އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ބައްދަލުކުރާނީ ޕޮލިސް ކްލަބާ ރެޑްލައިން ކްލަބް. ދަންނަވަން ޖެހޭ. މި ދެ ޓީމުގެ މާޒީއަށް ބަލާއިރު، މި ދެ ޓީމަކީ ވެސް މި ފެންވަރުގެ ބާސްކެޓަށް މާ ފަރިތަ ދެ ޓީމެއް ނޫން. އަދި ޕޮލިސް ކްލަބް މި ފެންވަރުގެ މުބާރާތެއްގަ މި ވާދަކުރަނީ އަދި މުޅިން އަލަށް. މީގެ ކުރިން އޮފީސް މުބާރާތުގަ ވާދަކޮށްފަ ވީކަމުގަ ވީނަމަވެސް، ގައުމީ ފެންވަރުގެ ބާސްކެޓުގަ ޕޮލިސް ކްލަބް ވާދަކޮށްފައެއް ނުވޭ. އަދި ރެޑްލައިން ވެސް މާ ގިނައެއްކޮށް މުބާރާތުގަ ވާދަކޮށްފައެއް ނުވޭ. އެހެންނަމަވެސް، އަދި ފާހަގަކޮށްލަން ޖެހޭ ރެޑްލައިނަކީ 2007 ވަނަ އަހަރު ބޭއްވުނު ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަ ޓީމުކަން. އަދި ރެޑްލައިން މި ފެންވަރުގެ ބާސްކެޓުގަ ފެނިގެން ދިޔަ ހަމައެކަނި މުބާރާތަކީ އެ މުބާރާތް އެ ޓީމް ކާމިޔާބު ކުރުމާ ގުޅިގެން ހަމަ ޔަގީނުން ވެސް އެ ޓީމުގެ ފެންވަރާ މެދު އިތުރަށް ޝައްކު އުފެދޭނެ ޖާގައެއް ނޯންނާނެ. މެޗް ފެށިގެން ކުރިއަށް ދާއިރު އެއްވެސް ޓީމަކަށް މިއުޅެނީ ޕޮޓް ނުކުރެވިގެން. އަދި މެޗް ކޮމެންޓްރީ ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު އެނަލިސްޓެއް ގޮތުގަ، އަދި ހަމަ އަޅުގަނޑުމެންގެ އާއްމު ގޮތެއްގަ ހަމަ މެޗްތައް ގެނެސްދިނުމުގަ އެނަލިސްޓެއް ގޮތުގަ ބައިވެރިވާ އަޙްމަދު ނަޒީފް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި އިތުރު ތަފްސީލު ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު ހަމަ ބާސްކެޓުގެ ތަޖުރިބާކާރު ކޯޗް އަލީ ނަސީރު ބައިވެރިވެވަޑައިގަންނަވާނެ. މެޗް ފެށިގެން ކުރިއަށް ދާއިރު ހަމަ ދެ ޓީމަށް ވެސް ޕޮޓް ކުރަން ތަންކޮޅެއް އުނދަގޫވެގެން މިއުޅެނީ. ގާތްގަނޑަކަށް 2 މިނެޓެއް ހާއިރުގެ ކުޅުން ނިމިގެން ދިޔައިރު. އަދި ނަޒީ، ކޮބާތޯ ގޭމް ރާވާލެވިފައިވާ ގޮތަކީ؟ ދެ ޓީމު ވެސް ކޮން ގޮތަކަށްތޯ ގޭމް ރާވާފަ ވަނީ؟ މި އަދި ފެންނަ ފެނުމުން ހަމަ ދެ ޓީމުސް ބޮޑަށް މި ބަލަނީ ހަމަ ޕާސްކޮށްގެން އޯޕަން ޝޮޓެއް ނެގޭތޯ. ދެން އޭގެ އެކެއް ކަންނޭނގެ ޝިއުރާ ހަމަ އެތަނުން މި ކީ މަތިން ހަމަ ޕާސް ކޮށްކޮށްފަ ހައި ޕޯސްޓަށް ޕާހެއް ލައިގެން ވަރަށް ހުސްކޮށް ހުރެފަ ދެން މި ޝޮޓެއް ފުރަތަމަ ބާސްކެޓް ޕޮލިސް ޓީމުން ސްކޯ އެ ކުރީ. ވަރަށް ހަމަޖެހިގެން ކުޅެ މި މަސައްކަތް ކުރަނީ. އަދި ފެންނަ ފެނުމަށް މާބޮޑަށް ޕްރެޝަރަށް އަރައިގެން އުޅޭތަނެއް އަދިއެއް ނުފެނޭ. ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާލާއިރު އަޅުމެންނަށް ފަހުގެ ބާސްކެޓުގަ މަޝްހޫރު އެންމެ މޮޅެތި ކުޅުންތެރިން ފެންނަމުން މިދަނީ ޕޮލިސް ޓީމުންނޭ ދަންނަވަން ޖެހެނީ. އަދި ޕޮލިސް ޓީމުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު މިދިޔަ އަހަރު ބާސްކެޓް އެސޯސިއޭޝަނުން ހޮވި އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރެއިން ތިން ކުޅުންތެރި، ހަތަރު ކުޅުންތެރިން މިތިބީ ޕޮލިސް ޓީމުގަކަން ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ތެރޭގަ ނާޒިމާ، ޝަމާމާ، ޝިއުރާ އަދި ޒަހުދާ ފާހަގަކޮށްލެވޭ. އެއާ ހިލާފަށް ރެޑްލައިން ޓީމުގަ މިދިޔަ އަހަރުގެ އެންމެ މޮޅު ކުޅުންތެރިން ތެރޭގަ ހިމެނުނު އެންމެ ކުޅުންތެރިޔަކު ވެސް ކޯޓު މައްޗަކު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންނަމަވެސް މިދިޔަ އަހަރު ހަވީރުން ހޮވި އެންމެ މޮޅު ބާސްކެޓް ކުޅުންތެރިޔާ ރެޑްލައިންގެ ބެންޗުގަ އެބައިން ރީމާ. އެހެންނަމަވެސް ރީމާ މި މުބާރާތުގަ އަނިޔާގެ ސަބަބުން އެއްވެސް މެޗެއްގަ ނުކުޅޭ. ހަމަ ޔަގީނުންވެސް އެއީ ރެޑްލައިނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ނިކަމެތިކަމަކަށް ވެގެންދާނެ. ކުޅުންތެރިންނަށް ބަލާއިރު، ރެޑްލައިން ޓީމުގަ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް އެބަ ހިމެނޭ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކުޅުންތެރިޔަކީ މި ދޭތެރެއިން އަޅުމެންނަށް ބާސްކެޓާ ކޮންމެސް ވަރަކަށް ދުރުން ފެނުނު އަދި ކުރީގެ ރާއްޖޭގެ އެއްވަނަ ބާސްކެޓް ކުޅުންތެރިޔާ ރިޝްމާ. އޭގެ އިތުރުން 2000ގެ ކުރީކޮޅު ވަރަށް މޮޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިއެއް ކަމުގަވާ ޝަމްހާ އެ ޓީމުގަ ހިމެނޭ. އަދި އަނިޔާގެ ސަބަބުން މިދިޔަ އަހަރު މާ ރަނގަޅަށް ނުކުޅުނު ކަމުގަ ވީނަމަވެސް ފަދުވާއަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އެ ޓީމުގަ ހިމެނޭ ފައްލޫނާއަކީ މިދިޔަ އަހަރު އެންމެ އުއްމީދީ ކުޅުންތެރިޔާގެ މަގާމް ހޯދި ކުޅުންތެރިޔާ. އޭގެ އިތުރުން ނަޝްފާ އާމިރާއަކީ ރާއްޖޭގެ ބާސްކެޓު ހަމަ ފާހަގަކޮށްލެވޭ ހުނަރުވެރި ކުޅުންތެރިން. އެކަމު ކުޅުންތެރިން ގޮތަށް ބަލާއިރު، ތަޖުރިބާ ގޮތުން ބަލާއިރު ހަމަ ޔަގީނުން ވެސް އަދި ޕޮލިހަށް ދޫ ނުކުރާނެ ވަރުގެ ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ރެޑްލައިންގެ ހިމެނޭ. އެއްނުތޯ ނަޒީ؟ އަދި ވަރަށް ރަނގަޅު ވާހަކައެއް ދެންމެ ތި ވިދާޅުވީ. މިކޮޅުން ރެޑްލައިން ޓީމަށް ބަލާލާއިރު އަސްލު ވަކި ޕްލޭޔަރަކަށް ދޫކުރާ ފެންވަރުގެ ޕްލޭޔަރެއް ނެތް. ހަމަ އިސްކޮޅަށް ބެލިޔަސް ހަމަ ރަނގަޅު ޕްލޭޔަރު. މިސާލަކަށް ނައްފައަކީ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ރީބައުންޑް ނަގާ އަދި އެޓޭކްގަސް ބައިވެރިވާ ކުޅުންތެރިއެއް. އަދި އެއާ ހިލާފަށް ހަމަ ރިޝްމާ މި މުބާރާތުގަ ފުދޭވަރަކަށް ރަނގަޅު ކުޅުމެއް ހަމަ ދައްކަމުން އަންނަނީ. ފުރަތަމަ މި ދުވަސްގަނޑެއް ކޮށްފަ މި ޓޯނަމަންޓަކަށް މި ނިކުތީ. ނިކުތަސް އެކަމަކުވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކުޅުމެއް ދައްކަމުން އަދި އަންނަނީ. އޭނަގެ އެންމެ ޓޮޕް ލެވަލްގަ ނުކުޅެވުނު ކަމުގަ ވިޔަސް އެވަރެޖްކޮށް ހަމަ މޮޅު ކުޅުމެއް ކޮންމެ މެޗެއް ދައްކާ. އެހެންވީމަ މި މެޗުގަ އާރްއެލްސީ ޕޮލިސް މައްޗަށް ކުރި ހޯދުން މި ދުރުގަ އޮތް ކަމެއް ނޫނޭ އަޅުގަނޑު ބުނާނެ ހަމަ. އަދި ހަމަ ޔަގީނުން ވެސް ރިޝްމާއަކީ ރާއްޖޭގެ ބާސްކެޓުގަ ދެވަނައެއް ނެތް ފަދަ ނަމޫނާ ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހެނީ. ރިޝްމާ ފަދަ ކުޅުންތެރިޔަކު ކޯޓުމަތީގަ ހުރިކަމުގަ ވީނަމަވެސް އެހެން ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އެކަން މި މުބާރާތުގަ ރެޑްލައިން ވަނީ ސާބިތުވެސް ކޮށްދީފަ. ރަނގަޅު ކުޅުމެއް ހަމަ ރެޑްލައިން ވަނީ މުބާރާތުގަ ދައްކާފަ. ޝިއުރާ ފްރީ ތްރޯ ކާމިޔާބު. ދާދި ހަމަހަމަ ކުޅުމެއް ފެންނަމުން މިދަނީ. އަދި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިން، އަދި ޕޮލިސް މި މުބާރާތުގަ މި ވާދަކުރަނީ، މި ފެންވަރުގެ މުބާރާތެއްގަ މި ވާދަކުރަނީ މުޅިން އަލަށޭ. އަދި ޕޮލިހަށް މުޅިން އަލަށް މި މުބާރާތުގަ ވާދަ ކުރާއިރު، ރާއްޖޭގެ ނަން މަޝްހޫރު ކުޅުންތެރިންތަކެއް މިވަނީ އަދި ޕޮލިސް ޓީމާ ގުޅިފަ. އޭގެ ތެރޭގަ ކުރިން ފާހަގަކޮށްލި ހަމަ ނާޒިމާ، ޝިއުރާ، ޝަމާމާ އަދި ޒަހުދާ އަކީ މިދިޔަ އަހަރު އެންމެ ފާހަގަކޮށްލެވުނު ބާސްކެޓް ކުޅުންތެރިން. އޭގެ އިތުރުން ހަމަ އާއްމު ގޮތެއްގަ ހަމަ މުބާރާތްތަކުގަ ކުޅެމުން އަންނަ ހުނަރުވެރި ކުޅުންތެރިއެއް ކަމުގަ ޝައްފައަކީ ޕޮލިހުގަ ވަޒީފާ އަދާކުރަމުންދާ ކުޅުންތެރިއެއް. އެހެންކަމުން ޕޮލިސް ޓީމަކީ ހަމަ ވަރުގަދަ ޓީމެއް ގޮތުގަ ބެލެވެމުން އަންނަ މުބާރާތުގަ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން އެ ޓީމު ފައިނަލާ ހަމަޔަށް ދަތުރު ކޮށްފަ އޮތުމުގެ ސަބަބުން އެ ޓީމުގެ ފެންވަރު ވަރަށް ބޮޑަށް އެނގިގެންދޭ. މުބާރާތުގަ ރެޑްލައިންއާ ޕޮލިސް އެއްފަހަރު ވަނީ ބައްދަލުކޮށްފަ. ލީގު ބުރުގަ މި ދެ ޓީމު ކުޅުނު މެޗު 35 ޕޮއިންޓް 53 ޕޮއިންޓުން ކާމިޔާބު ކޮށްފަ ވަނީ ޕޮލިސް ކްލަބް. ނަމަވެސް މިއީ މި ދެ ޓީމުގެ ފެންވަރާ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަގީގީ ނަތީޖާއެކޭ ބައެއް ބޭފުޅުން ނުދަންނަވާ. ބައެއް ބޭފުޅުން ގަބޫލު ކުރައްވާ ގޮތުގަ މިއަށްވުރެ މާ ބޮޑަށް ވެސް ވާދަވެރި ކުޅުމެއް އަދި ރެޑްލައިނަށް ޕޮލިސް ކުރިމަތީގަ ދެއްކޭނެ. އަދި އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ ޕޮލިހާ ރެޑްލައިން ކުޅުނު މެޗުގަ އެ ޓީމުގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ކަމުގަވާ ރިޝްމާގެ ބޭނުން އެންމެ ފުރިހަމައަކަށް އެ މެޗުގަ ހިފާފައެއް ނުވޭ. އާއްމު ގޮތެއްގަ ހުރިހާ މެޗެއްގަ ރަނގަޅު ކުޅުމެއް ދެއްކި ރިޝްމާ އެ މުޅި މެޗުގަވެސް ކާމިޔާބު ކޮށްފަ ވަނީ އެންމެ 4 ޕޮއިންޓް. އެހެން މެޗުތަކުގަ ފުރަތަމަ މެޗުގަ ސިފައިންނާ ކުޅެ 16 ޕޮއިންޓް އަދި ފަހު މެޗުގަ އީގަލްސް އަތުން މޮޅުވި މެޗުގަ 24 ޕޮއިންޓް ރިޝްމާ ވަނީ ކާމިޔާބު ކޮށްފަ. ރިޝްމާއަކީ ރެޑްލައިނަށް އެންމެ ގިނަ ޕޮއިންޓް ހޯދާދިން ކުޅުންތެރިޔާ. އެހެންކަމުން ހަގީގަތުގަ ރިޝްމާގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ އަދި ނުހިފުނު ތަންކޮޅެއް ހަމަ ބާސްކެޓުގެ ތަޖުރިބާކާރުން ވިދާޅުވޭ އެ މެޗުގަ ސްކޯ ފެންނަން މިއޮތީ. އެހެންކަމުން ޔަގީނުން ވެސް މި މެޗުގަ ރިޝްމާގެ ބޭނުން ރަނގަޅަށް ކޮށް، ރިޝްމާ ފުރިހަމަޔަށް ބޭނުން ކުރެވިއްޖިއްޔާ، ވަރަށް އުނދަގޫ ތަކަކަށް ފަހު ނޫނީ ހަމަ ޔަގީނުން ވެސް ޕޮލިހަށް މޮޅުވާން ފަސޭހައެއް ނުވާނެ. އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ހަމަ ދެންމެ ތި ދައްކާ ނިންމާލީ. ޓައިމް އައުޓެއް މި ނެގީ އާރްއެލްސީން. ގަދަކަމާއި ހިފައިގެން އެންމެ ކުރިއަށް ދޯ. ދިފާއު މާ ރަނގަޅޭ ދޯ. ގިނަވެއްޖެ ބައްތައް. މި ކަކޫ މައްސަލަ ޖެހޭ ގޮތެއް ވެއްޖެނު ބަލަން ހުރިހާ އެންމެންގެ. ބާސްކެޓް ކުޅެ ހުރިހާ އެންމެ ކަކޫ ސަކަރާތް. އާރްއެލްސީގެ ޓައިމްއައުޓަކަށްފަހު އަދި ކުޅުން މި ފެށެނީ. އާރްއެލްސީން ޓައިމްއައުޓް ނެގިއިރު ސްކޯ ތަފާތު ބޮޑުވެގެން އަދި ނުދޭ. އެހެންނަމަވެސް އަދި ޕޮޓެއް ނުވެއްޓި ގިނައިރުވުމާ އަދި މާ ރަނގަޅަށް ޓީމު ހަމަޔަކަށް ނޭޅުމުގެ ސަބަބުން އާރްއެލްސީން ޓީމު ހަމަޔަކަށް އަޅުވާލުމަށްޓަކާ ޓައިމްއައުޓް މި ނެގީ. ހަމަ ޔަގީނުން ވެސް މެޗުގެ ކުރީ ކޮޅު ރަނގަޅު ގޮތުގަ ކުރިއަށް ދެވިއްޖެ ނަމަ، ފަހުކޮޅު ކުރިއަށް ދާން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަދި އެކަން ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑަށް ކޯޗް ސިލްނާ ރަޝީދަށް ވިސްނޭނެ. އަދި ސިޒޫއަކީ ބާސްކެޓުގަ ފާހަގަކޮށްލެވޭ އަންހެން ކޯޗެއް. އާރްއެލްސީއަށް 2007 ވަނަ އަހަރުގެ ގައުމީ ޗެމްޕިއަންކަން ހޯދާދިނީ ސިޒްނާގެ ކޯޗްކަމުގެ ދަށުގަ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް އާރްއެލްސީގެ ކާމިޔާބީއާ ސިޒްނާ މިވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. އަދި ނަޒީ، ގާތްގަނޑަކަށް ފުރަތަމަ ކުއާޓާގެ ހަމަ ބޮޑު ބައެއް ނިމިގެން ދިޔައިރު އަދި މާ ރަނގަޅު ކުޅުމެއް ދެ ޓީމަށް ވެސް ދެއްކޭ ގޮތެއް ނުވި. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ދިމާވެގެން މިއުޅޭ މައްސަލައަކީ؟ އަސްލު ގޭމް ޕްލޭނަކާ އެއްގޮތަކަށް ނޫން ކަންނޭނގެ މިހާރު ކުޅުންތައް މި ދަނީކީ. މި ވަރަށް ދެ ޓީމުން ވެސް ފުރަތަމަ އަރާ ވަރަށް ހަމަޖެހެން ކޮންޓްރޯލްކޮށްގެން ކުޅެން މަސައްކަތް ކުރިތަން ފެނުނީ. ނަމަވެސް އޭގެ މި ދެ ޓީމުން ވެސް ފުދޭވަރެއްގެ ވަރުގަދަ ޑިފެންސް އެބަ ކުރާ. ފުދޭވަރަކަށް ރަނގަޅަށް ދެ ޓީމުން ވެސް އެބަ މޫވް ކުރަމުން އެބަ ގެންދޭ. އޭގެ ސަބަބުން އަސްލު މި ހަމަޖެހިލައިގެން ބޯޅަ ރޮޓޭޓް ނުކުރެވިގެން ޕްލޭޔަރުންނަށް އުޅޭތީވެ މި އޮޓޮމެޓިކުން އަސްލު އަވަސްވަނީ. ނޭނގި ކުޅުން އަވަސްވަމުން މި ދަނީ. އެ މިހާރު ސަމް މި ފެންނަނީ ހަމަ ލޯންގް ޕާސްތައް މި ދަނީ. ވަރަށް ދުރަށް ޕާސް ދައިގެން ކުޅޭ ގޮތަށް މި އުޅެނީ. ދެން ހަމަ ކޮންމެ ޕްލޭޔަރަކަށް ލިބުނަސް ހަމަ ޑްރައިވް އެތެރެއަށް ކުރަނީ. އަވަހަށް މި ބޯޅަ ސްކޯ ކޮށްލަން ވެގެން މި އުޅެނީ. އޭގެ ސަބަބުން އާރްއެލްސީ އެގޮތަށް އަވަސް ކުރަން އުޅުމުގެ ސަބަބުން ޕޮލިސް މީދީ ލީޑެއް ވެސް ނަގާފަ. އަވަހަށް އައިސް ސްކޯ ކުރަން އުޅެނިކޮށް ސްޓީލް ކޮށްލައިގެން ގޮސް ދެ ބާސްކެޓަށް ވައްޓާލާ ޕޮލިސް މިހާރު ވެސް. އެހެންމަ އަދި މާ ބޮޑަކަށް ގޭމު ތެރެއަށް ވަދެގެން ކުޅޭ ތަނެއް ނުފެނޭ. ހަމަ އިންޑިވިޖުއަލް އެއްޗެހި މި ފެންނަނީ. ދެންވެސް ހަމަ ފެނުނީ ރިޝްމާގެ އިންޑިވިޖުއަލް ޕެނެޓްރޭޝަންއެއް ދިޔަތަނާ ޝަމާ އެތަނަށް ހުރަސް އެޅުމުގެ ސަބަބުން ފައުލް ވެފަ މީނީ. އަދި ސްކޯ މަޑުމަޑުން ތަފާތު ވަމުން މިދަނީ. 8-3ގަ ސްކޯ މިހާރު މިއޮތީ. ވަރަށް ކައިރި ކައިރީގަ ޕޮލިސް ދެ ބާސްކެޓް ވައްޓާލާ މިހާރު މިއޮތީ ސްކޯ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށްލާފަ. އަދި ނަޝްފާ ވަރަށް ރީއްޗަށް ވައްޓާލަން މަސައްކަތް ކުރި އެހެންނަމަވެސް ރިންގު ޖެހިފަ ބޭރަށް މިއައީ. ނަޝްފާއަކީ ހުނަރުވެރި ކުޅުންތެރިއެއް، އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. އަދި ނާޒިމާގެ ވަރަށް ރީތި ބާސްކެޓެއް ބޯޑު ދަށުން ވައްޓާލީ. އަދި ނާޒިމާ ހަމަ މިއަދު ގާތްގަނޑަކަށް ތިން ބާސްކެޓް މިހާތަނަށް ވެސް ސްކޯކޮށްފި. ފުދޭވަރަކަށް ފްރީކޮށް ވައްޓާފަ ހުރީ ވެސް. ނާޒިމާ އެތެރެ ވަދެގެން ދާ އެއްވެސް ވަރަކަށް ޑިފެންސް ހެލްޕަށް އަންނަ ތަނެއް ނުފެނޭ. ނާޒިމާގެ ފުދޭވަރަކަށް ލޭއަޕް އިތުބާރު ކުޅުންތެރިއެއް. އެހެންމަ ލޭއަޕް އޭނަ ވައްޓަން ދާއިރު އެތަނަށް ހެލްޕަށް ކޮންމެސް ވަރަކަށް ކުޅުންތެރިއެއް ނުވިސްނިއްޔާ އޭތި ހަމަ ސްކޯ ކޮށްލާނެ ގިނަ ފަހަރަށް. އޭގެ ސަބަބެއް ކަންނޭ ހަމަ ދެންމެވެސް ޝަމާވެސް ހަމަ ހުސްކޮށް ގޮސް ގާތްގަނޑަށް ލޭއަޕެއް އެ ވައްޓާލީ. މިއުޅެނީ އެއްވެސް ވަރަކަށް އާރްއެލްސީ ޑިފެންސް ހަމަޔަކަށް އަޅުވާ ނުލެވިގެން އުޅޭތަން މި ފެންނަނީ. ރިޝްމާގެ ބާސްކެޓަކުން ކޮންމެސް ވަރެއްގެ ހަމަޖެހުމެއް ޓީމަށް ލިބޭނެ ކަންނޭނގެ. އެހެން ނަމަވެސް ސްކޯ މަޑުމަޑުން ތަފާތުވަމުން ދިޔުމާ ގުޅިގެން ހަމަ ޔަގީނުން ވެސް އާރްއެލްސީން އިތުރަށް ވިސްނަން ޖެހިފަ މިހާރު މިއޮތީ. ޑިފެންސްގެ މައްސަލަ ތަންކޮޅެއް ބޮޑަށް އާރްއެލްސީއަށް ދިމާވެގެން އުޅޭ ކަމަށް ނަޒީސް އެ ފާހަގަކުރެއްވި. އަދި ވަރަށް ހުސްކޮށް ހަމަ ދިޔަ ހުރިހާ އެއްޗެއް ކަހަލަ ގޮތަކަށް ހަމަ ކާމިޔާބު ކުރަމުން ދިޔަތަން މި ފެނުނީ. އެހެންނަމަވެސް އެއާ ހިލާފަށް އާރްއެލްސީއަށް ހަމަ ލިބުނު، ވަރަށް ހުސްކޮށް ލިބުނު ދެ އެއްޗެއް ވަރު ހަމަ މިސްވެގެން ދިޔަ. އެ ކަންތައް ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ. އަދި މި އަޅުގަނޑު އަހާލާނަން މިގަޑީގަ އަލީ ނަސީރު ކާރީގަ ކޯޗެއްގެ ހައިސިއްޔަތުން އަސްލު މިހާރު މިހާތަނަށް މި ފުރަތަމަ ކުއާޓާ ގޭމަށް ކިހިނެއްތޯ މި ވަމުން މިދަނީ؟ ކްލަބަކުން އަސްލު މި އެޑްވާންޓޭޖް ނަގަނީ ޕޮލިސް. ހަގީގަތުގަ ޕޮލިހުގެ ގިނަ ޝޮޓްތަކަކީ ފާސްޓް ބްރޭކް ޝޮޓް. ދެން އަނެއްކާ އެމީހުން ބޭރަށް ނިކުމެގެން އެ ޕްރެސް ކުރަނީ. އެއީ މެޗުގެ މިހާ ކުރީގަ ފަހަރެއްގަ ޕްރެސް ކޮށްފިއްޔާ އެ ފަހު ވަގުތެއްގަ ގެއްލުމެއް ދައްކަފާނެ ކަމަށް ކޯޗެއްގެ ހައިސިއްޔަތުން ބުނަންޖެހޭ ވާހަކައަކީ ޕޮލިސް މުޅި ޓީމަށް ބަލާއިރު މި ތިބެނީ ގާތްގަނޑަކަށް ހަމަ ފަސް ކުޅުންތެރިން މި ލެވަލްގަ ކުޅޭ. އެހެން އާރްއެލްސީގެ އެއަށްވުރެން ތަންކޮޅެއް އެޑްވާންޓޭޖް ބޮޑު، އަނެއް ކުޅުންތެރިން ބެންޗަށް ބަލާއިރު. އެހެންވީމަ ފަހަރެއްގަ ފަހުކޮޅެއްގަ އަނެއް އޭގެ ގެއްލުމެއް ދައްކަފާނެ. ކޮންމެއަކަސް ސްކޯ ބަލާއިރު މާބޮޑު ސްކޯއެއް ނެތް. އަދި އެހާ ބޮޑު ޑިފަރެންސެއް ނެތް ދެ ޓީމަށް. އާދެ، ފުރަތަމަ ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 7-12އިން ޕޮލިސް ކުރީގަ އޮވެގެން. މި ދެ ޓީމުގެ ކޯޗަށް ކޮންމެސް ވަރަކަށް ބަލާއިރުގަ، މި ރެޑްލައިން ކޯޗަކީ ވަރަށް ފާހަގަކުރެވޭ ކޯޗެއް. އެ ސަބަބަކީ އަންހެން ކޯޗަށް ފުރަތަމައިނުން ރާއްޖޭގަ ތައްޓެއް ހޯދި ކޯޗު މި 2007 ވަނަ އަހަރުގެ ގައުމީ މުބާރާތުގަ އާރްއެލްސީއަށް ހަމަ ތައްޓެއް ހޯދިން ކޯޗެއް މީ. ދެން އަނެއްކޮޅުން ހާޝިމް، ބާސްކެޓުގެ ނަން ބުނާނަމަ ޑޭވިޑަކީ ގާތްގަނޑަކަށް 2003ކުން ފެށިގެން މިހާ ހިސާބަށް އައިއިރު ހަމަ ކޮންމެ އަހަރަކު ކަހަލަ ގޮތަކަށް ތަށި ހޯދަމުން ހޯދަމުން އައިސް ހުރި ކޯޗެއް. އެހެންވީމަ ކޯޗުންގެ ދެ ކޯޗުންނަށް ބަލާއިރުގަ، ކޮންމެސް ވަރަކަށް ހާޝިމް ކޮޅަށް ބުރަވެވިދާނެ. އެކަމަކު ވެސް މި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ހަމަ ދެ ޓީމް މިތިބީ ގާތްގަނޑަކަށް އެއްވަރަކަށް ހަމަ. ދެން ކޯޓު މައްޗަށް ކުޅުންތެރިން ދޫކޮށްލުމަށް ފަހުގަ ކޯޗުގެ މާ ބޮޑު ބާރެއް އަސްލު ހަގީގަތުގަ ނޯވޭ. އެހެންވީމަ ކުޅުންތެރިން ކޯޗެއް ވާނެ ކޯޓަށް އެރުމަށްފަހު. އާދެ، އަލީ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޕޮލިސް ކްލަބަށް ބަލާއިރު ވަރަށް ހަލުވި ދެ ކުޅުންތެރިން، ޝަމާމާއާ ޒަހުދާ. ވެދާނެބާ ރެޑް ލައިނަށް ހިފަހައްޓާ ނުލެވޭވަރުގެ ދެ ކުޅުންތެރިންނަށް؟ މިހާރު އޭގަ ދެގޮތަކަށް ބެލޭނެ ބާސްކެޓުގަ ބަލާއިރު. ފުރަތަމަ ގޮތަކީ މި ފިޒިކަލީ ފިޓުވެފަ، ފާސްޓުވެފަ، ތްރީ ޕޮއިންޓް ޖެހުން. އަނެއް ގޮތަކީ އެތެރެއިން ކުޅޭއިރުގަ ހައިޓް އެޑްވާންޓޭޖް. އެހީމަ މި ރެޑް ލައިންގެ ސިސްޓަމް އެއީ އެމީހުންގެ ކުޅުންތެރިންނަށް ބަލާފަ ފިޓުވެފަ އިންނަ ސިސްޓަމެއް ވެއްޖިއްޔަކާ އޭގެ މާބޮޑު އެޑްވާންޓޭޖެއް ނުދައްކާނެ. އޭގެ ޑިސްއެޑްވާންޓޭޖަކަސް ވެދާނެ. އެއްގޮތަކުން ބަލާއިރު އެއީ ގޭމު ފަހުކޮޅަށް އައިއްސަ ތިންވަނަ ކުއާޓާގަ ގާތްގަނޑަކަށް އިނގެން ފަށާނީ ކިހިނެއްކަން މި ވަނީ. އެއީ ދެ ޓީމުގެ ގޭމް ޕްލޭން ވޯކް ކުރަން ފަށާ ގޮތަކުން އިނގޭނީ އެ ކުޅުންތެރިންގެ އެޑްވާންޓޭޖެއްގެ ވާހަކަ ބުނަން. މިހާރު ބާސްކެޓުގަ ބުނާއިރުގަ ހަމަ މި އިސްކޮޅުން ކުރުވެފަ ފާސްޓު ތްރީ ޕޮއިންޓް ޖަހަންޏާ ހަމަ ބާސްކެޓުގަ ވަރަށް މުހިއްމު ކުޅުންތެރިއަކަށް ވާނެ. އަނެއްކޮޅުން ހައިޓް އެޑްވާންޓޭޖެސް ހަމަ އެހާ ބޮޑުވާނެ ބާސްކެޓުގަ. އެހެންވީމަ ވަކި އޭގަ އެޑްވާންޓޭޖް ޑިސްއެޑްވާންޓޭޖެއް މީގަ ބުނާ ދަންނަވާކަށް. މީގަ ހަމަ އިންނާނެ ކޯޗުގެ ގޭމް ޕްލޭން އިންނާނެ، ކުޅުންތެރިންނަށް ސެޓްކޮށްފަ އިންނާނެ. އެހެންވީމަ އޭގަ ވަކި މާބޮޑު އެޑްވާންޓޭޖެއް ނުފެންނާނެ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ފުރަތަމަ ކުއާޓާގެ މަންޒަރުތަކަށް ބަލާލާއިރު، އަދި ފުރަތަމަ ކޮޅު ދެ ޓީމަށް ވެސް ބާސްކެޓް ވައްޓަން އުނދަގޫވެގެން ދިޔަ މަންޒަރު. އެހެންނަމަވެސް ވަކި ހިސާބަކުން އަދި ޕޮލިހުގެ އަތްމައްޗަށް ގޭމް ދީލާލެވިގެން ދިޔަތަން ފެނިގެން ދިޔަ. އެ ވަގުތުކޮޅު ތަންކޮޅެއް ސްކޯ ތަފާތުވެގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ކުއާޓާ ނިމިގެން ދިޔައިރު، ރެޑް ލައިން ހަމަޔަކަށް އެޅި، ރެޑް ލައިނުން ހަމަ އެންމެ ފަހު ދެ ބާސްކެޓް ކާމިޔާބު ކުރިކަން ވެސް ފާހަގަކުރެވިގެން ދިޔަ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ރެޑް ލައިނުން ކުއާޓާ ނިންމާލީ އެކަށީގެންވާ ހިތްހަމަޖެހުމަކާއެކުގައި ދެންނެވިދާނެ. އޭގެ ހިތްހަމަޖެހުން މި ކުއާޓާ ފެށިގެން ރެޑް ލައިނަށް ހޯދެން ވާނެ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، މިހާރު ތަންކޮޅެއް ރެޑް ލައިން ވެސް ހަމަޖެހިލައިގެން ކުޅޭތަން މި ފެންނަނީ. ރެޑް ލައިންގެ އަސްލު ގޭމަކީ ފާސްޓް ބްރޭކް ގޭމް. މި މުބާރާތުގައި ފެނިގެން ގޮއްސަ ވަނީ ގިނައިން އެމީހުން ސްކޯކޮށްފަ ހުރީ ހަމަ ފާސްޓް ބްރޭކް އޮޕޮޗުނިޓީސްތަކުގަ. ދެންމެސް ހަމަ އޭގެ ފުރުސަތެއް ލިބުމުން ފަދުވާ ސްކޯ ކުރަން އުޅެނިކޮށް ޝިއުރާ މިދި ފައުލްވެފަ. މިހާރު ގަވާއިދު ބުނާ ގޮތުން ވެއްޖިއްޔާމު ހުސްކޮށް ކުޅުންތެރިއެއް ފާސްޓް ބްރޭކްގަ ސްކޯ ކުރަން އަންނަނިކޮށް ފަހަތުން އަންނަ ޑިފެންސިވް ކުޅުންތެރިޔާ ކިތަންމެ އާދައިގެ ފޯލެއް ވެސް އޭތި ވާނީ އަންސްޕޯޓްސްމަން ފައުލަކަށް. އެހެންވީމަ މި ލިބުނީ ދެ ފްރީ ތްރޯޔާ މި އެއްލުމަކާ މި ލިބެނީ. އެއީ ދެންމެ އެ ވީ ގޮތަކީ މި އޭތި ނުވާނެ އާދައިގެ ފައުލެކޭ، އޭތި ވާނެ ބޮޑު ފައުލަކަށޭ ބާސްކެޓު ގޮތަށް ބުނާ ކަމަށް. މިހާރު ގަވާއިދަށް އައި ބަދަލެއްތޯ އެއީ؟ އާދެ، އެއީ މިދިޔަ އަހަރު ގައުމީ މުބާރާތުން ފެށިގެން އެ ގަވާއިދަށް އަމަލު ކުރަމުން މިދަނީ ހަމަ. އާދެ، ހަމަ ޔަގީނުން ވެސް އަޅުމެންނަށް ތަންކޮޅެއް އާދެ، ފަސޭހަވާނެ ފުޓުބޯޅަ މަތިން އިތަށް އަރުވާލައިފިއްޔާ ހަމަ ފަހު މީހާ ހަމަލާ ދީފިއްޔާ ރަތް ކާޑެއް ލިބޭ ކަހަލަ އުސޫލަކުން، އެ ކަހަލަ ގޮތަކަށް ހަމަ އަޅުމެންނަށް ބާސްކެޓުގެ ވެސް މިދިޔަ އަހަރު ގައުމީ މުބާރާތުން ފެށިގެން ހަމަ ހުސްކޮށް ޕޮޓް ކުރަން އަންނަ ކުޅުންތެރިޔަކު ފައުލް ކޮށްފިއްޔާ ދެ ފްރީ ތްރޯޔާ އަދި އެއްލުމެއް އެބަ ލިބޭ އަންސްޕޯޓްސްމަން ފައުލެއް. އާދެ، ރިޝްމާ ވަރަށް ހުސްކޮށް ދެންމެވެސް ލިބުނީ، އެހެންނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ވަރަށް ގިނަ ޕޮޓުތަކެއް ހަގީގަތުގަ މިސްވެގެން ހިނގައްޖެ އެހެންނުތޯ ނަޒީ؟ އާދެ، ރެޑްލައިން ފުދޭވަރަކަށް ހުސް ފުރުސަތު އެބަ ލިބޭ، ނަމަވެސް ސްކޯ ކޮށް ނުލެވިގެން މިއުޅެނީ. ދެންމެ ރިޝްމާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބުނު ނަމަވެސް އަޅުގަނޑު ޒަހުދާ އެތަނުން ހުރަސްއެޅުމުގެ ސަބަބުން ރިޝްމާ ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކަކާ ހެދި ކަންނޭނގެ އޭތި މިސްވާގޮތް މިވީ. އެކަމް އާރްއެލްސީ މިހާރު ތަންކޮޅެއް ހަމަޖެހިގެން ކުޅޭ ތަން މި ފެންނަނީ ހަމަ. އެމީހުން ބޭނުންވާ ތަނަށް ބޯޅަ ލައިގެން ކުޅޭތަން މި ފެންނަނީ. އަދި ނަތީޖާ ގޮތުން ނަޝްފާ ދެންމެ ވަރަށް ހުސްކޮށް އެ ވައްޓާލީ. އަދި ރިޝްމާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކާލީ ރިޝްމާ އަތުން މިސްވެގެން ދިޔަ ވާހަކަ. އަދި ރިޝްމާއަކީ ކުރިން ފިޒިކަލީ ވަރަށް ވަރުގަދަ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިހާރު ފިޒިކަލީ އެވަރަކަށް ވަރުގަދައެއް ނޫންކަމަށް ފާހަގަކުރެވޭނެ. އެހެންނުތޯ ނަޒީ؟ އަދި އެހެން ވާނެ އިނގޭތޯ. ކުޅުންތެރިން ހަމަ ދުވަސްގަނޑަކު ކުޅުމާ ދުރުގަ ހުރެފަ އައިސް ދުވަސްކޮޅެއް ނަގާނެ އަނބުރާ ކުރީގަ ހުރި ފެންވަރުގަ ކުޅެން. އަދި އަނެއްކާވެސް ހަމަ ފައުލެއް. މީ އާރްއެލްސީގެ ސްޓްރޯންގް ޕޮއިންޓަކީ، އާރްއެލްސީގެ އެންމެ ވަރުގަދަ ހަތިޔާރަކީ މި މީހުންގެ ފާސްޓް ބްރޭކް އަސްލު. ޕޮލިހުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި ޓައިމް އައުޓަށް ފަހު ކުޅުން މި ފަށަނީ. އަދި އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ މާބޮޑު ބަދަލުތަކެއް ނެތި އަދި ކުޅެވުން މިގެންދަނީ. ކިހިނެއްތޯ ދެ ޓީމުގެ ބެންޗަށް ބަލާއިރު އަރުވަން ތިބި ކުޅުންތެރިންގެ ފެންވަރަކީ ކޮބާތޯ؟ ދެ ޓީމުގެ ބެންޗަށް ބަލާލާއިރު ޕޮލިސް ޓީމު ބެންޗުގަ މިތިބީ އަދި އަނެއް ގާތްގަނޑަކަށް މިކަހަލަ މުބާރާތަކަށް ހަމަ މުޅިންހެން އާ ކުދިން. އެއީ މިކަހަލަ ފައިނަލެއް، ޕްރެޝަރ ފައިނަލެއްގަ ދުވަހަކުވެސް ކުޅެފަ އިން ކުއްޖަކު އިންކަމަކަށް އަޅުގަނޑަކަށް ފާހަގަ ނުކުރެވޭ. ދެން އެކަމަކު އާރްއެލްސީ ބެންޗު އެއަށްވުރެން ތަންކޮޅެއް އަހަރުމެންނާއެކު ރަނގަޅު. އެއީ މުބާރާތްތަކަށް ކުޅެފަ ތިބި ކުޅުންތެރިންތަކެއް ފެނޭ. ދެން އެހެންވީމަ އޭގެ އެއީ މިހާރު އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެ ނިމެމުން އަންނަ ވަގުތެއްގަ އެޑްވާންޓޭޖަކަށް ފަހަރެއްގަ ވެދާނެ. އެއީ ޕޮލިހުން މި ގިނަ ފަހަރަށް ލީޑެއް މި ނަގަނީ ހާފް ކޯޓަށް ނިކުމެގެން ޕްރެސް ކޮށްގެން. އެ ޕްރެސް ކުރުމަކީ ފުދޭވަރަކަށް ކުޅުންތެރިންގެ ވަރުބަލިކަމާ އެއްޗެހި އަންނާނެ. ދެން އޭގަ ބަދަލެއް ގެންނަ ކުޅުންތެރިޔާއަކީ މި ކުޅުންތެރިންނާ އެއްވަރަށް ހިޔެއްނުވޭ އަދި ކުޅެވޭނެހެން އަދި ވަރަކަށް އާ ކުދިންކޮޅު ވީމަ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖެއް އާރްއެލްސީއަށް ނެގިދާނެ ކަންނޭނގެ ފަހު ވަގުތެއްގަ އައިއްސަ. ދެން ކުރިން ފާހަގަކޮށްލި ގޮތަށް އެ ހައިޓުގެ އެޑްވާންޓޭޖަކަށް މި ގޮސްދާނެ ފަހަރެއްގަ މެޗުގެ ފަހު ވަގުތު. އެއީ މިކަހަލަ ފާސްޓު ކުޑަ ކުޅުންތެރިން ތިބެއްޖިޔާ ގިނަ ފަހަރަށް ހަމަ ޕްރެސް ކޮށްގެން އޭގަ މި އެޑްވާންޓޭޖް އޮންނާނެ. މިހާރު މި ސްކޯ ރިޝްމާގެ ތްރީ ޕޮއިންޓް އެއްނުތޯ؟ ރަނގަޅު، ރަނގަޅު. ރިޝްމާއަކީ މި ހަމަ ގާތްގަނޑަކަށް ރާއްޖޭގަ ހުރި އެންމެ މޮޅު ޝޫޓަރު. މިހާރު ރިޝްމާގެ ސްކޯ މިއުޅެނީ މުޅި ހުރިހާ މުބާރާތަށް ބަލާލާއިރުގަ 44 ޕޮއިންޓް އެބައިން ހޯދާފަ ތިން މެޗު ކުޅެގެން. އެހެންވީމަ ފުދޭވަރަކަށް ހައި ސްކޯއެއް އެއީ. ރިޝްމާ މުބާރާތުގަ ކާމިޔާބު ކުރި ފުރަތަމަ ތްރީ ޕޮއިންޓް. ދެންމެ ކާމިޔާބު ކުރީ. ވަރަށް ރީތިކޮށް ހަމަ އާއްމުގޮތެއްގަ އަންހެން ކުދިން ތްރީ ޕޮއިންޓް ޖަހާ ވަރަށްވުރެ ސްޓައިލްގަ ހަމަ ދެންމެ ތްރީ ޕޮއިންޓް ކާމިޔާބު ކުރީ. އެހެންނޫންތޯ ނަޒީފް؟ އާދެ، ރިޝްމާއަކީ ހަމަ އަންހެން ކުދިންތަކުގެ ތެރޭގަ ހަމަ އެންމެ ރީތިކޮށް ފޮލޯ ތުރޫ އެއްކޮށް ޝޫޓު ކުރާ އެއް ކުޅުންތެރިއެކޭ އަޅުގަނޑު ބުނާނަމަ. ކުރިން އޭނަ ކުޅުމާ ދުރަށް ދިޔުމުގެ ކުރިން ވެސް ހަމަ އޭނަގެ ޝޫޓިން ފާހަގަ ކުރެވޭ. އޭނަ ނުހުއްޓުވޭ ސަބަބަކީ އެއީ އޭނައަކީ ދުރުން ޝޫޓުކޮށްފަ އަދި އެތެރެ ޑްރައިވް ކުރާ ކުޅުންތެރިޔަކަށް ވާތީވެ. އަދި ދެންމެ ނާޒިމާ ފުދޭވަރަށް ހުސްކޮށް ލިބުނު ފުރުސަތެއް މި ބޭކާރުކޮށްލީ. ވަރަށް ހަމަޖެހިލާ ޝޫޓް ކުރަން ލިބުނު ޗާންސެއް. އަދި ސްކޯގެ ވާހަކަ ދައްކާލާއިރު މިހާރު މިއޮތީ އެންމެ ޕޮއިންޓަކަށް ސްކޯ ކައިރިކޮށްފަ، 14-13 މިހާރު ސްކޯ މިއޮތީ ކައިރިކޮށްފަ. ވަރަށް ފޯރިގަދަ ހިސާބަކަށް މިހާރު މެޗު ގޮސް މިއޮތީ. ގާތްގަނޑަކަށް މެޗު ފަށައިގެން 7 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިސް ނެގި މަންޒަރު ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މިހާރު މިއޮތީ ސްކޯ އެންމެ ޕޮއިންޓަކަށް ކައިރިކޮށްފަ. ދެންމެ ޒަހުދާ ޕޮޓް ކުރި. އެހެންނަމަވެސް ބޯޅަ ބޭރުތޯ ނަޒީ؟ އާދެ، ދެންމެ ނޯ ބާސްކެޓަކަށް ކައުންޓް އޭތި އެވީ. އޭގެ ކުރިން އޭނީ ވަޔަލޭޝަނެއް އައިސް އެހެންވެގެން ނޯ ބާސްކެޓަކަށް އޭތި އެވީ. އާދެ، ޝަމާމާއަށް މިއޮތީ ލިބިފަ. އާދެ، ރަނގަޅު ފައުލެއް އެހެންނޫންތޯ؟ ރަނގަޅު ފައުލެއް ދެންމެ ހަމަ. ނަޝްފާގެ ފައުލެއް، ނަޝްފާގެ ތިންވަނަ ފައުލް. ހަމަ ޔަގީނުންވެސް ވިސްނާލަން ޖެހޭ ހިސާބަކަށް ނަޝްފާ ދިޔައީ. ނަޝްފާއަކީ ޓީމުގެ ހުރި އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ. ޝަމާމާގެ ފުރަތަމަ ފްރީ ތްރޯ މާ މަތިން މިދިޔައީ. ދެވަނަ ފްރީ ތްރޯ، ދެވަނަ ފްރީ ތްރޯ ވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ރިޝްމާ ބޯޅަ ހޯދީ. އަނެއްކާވެސް މީދީ ފައުލެއް. ވަރަށް ކާރި ކާރީގެ ފައުލްތަކެއް، ބްލޮކް ފައުލެއް މި ފުމުނީ މި ފަހަރު. 12 ޝަމާޔާ މި ފައުލްވީ ދެންމެ. ޖާޒީ ނަމްބަރު 12 ޝަމާމާ ދެވަނަ ފައުލް. އާދެ، ނަޝްފާ ދެންމެ އަސްލު އަޅުގަނޑު ފެންނަ ގޮތުގަ އެ ފައުލް ކުރުމުގެ ބޭނުމެއް ނެތް. އޭނަ ކާރީގެ އެހެން ކުޅުންތެރިއެއް ދެންމެ އޮތް. އޭނަ އެ ފައުލް ކޮށްފަ ނަޝްފާ އެ ފައުލް ނުކުރިނަމަ އަޅުގަނޑު ހީވަނީ މާ ރަނގަޅުވާނެ. އެއީ ނަޝްފާ ބޭނުންވޭ މި މެޗު ނިމެންދެން މި މެޗު ކުޅެން. އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާގެ ހައިސިއްޔަތުން އެހެންނޫންތޯ؟ އެހެންނޫނީ ޝިއުރާ ފުދޭވަރަކަށް ފަސޭހަކަމާއެކު ކުޅެމުން ގެންދާނެ ބޯޑު ދަށުން. ޒަހުދާ ބޯޑު ދަށުން ވައްޓާލީއޭ. މި ކޮންސެންޓްރޭޝަން ލެވަލް މިހާރު މި ފެންނަނީ އާރްއެލްސީ ކުޅުންތެރިން ވަރުބަލިވީމަ އަސްލު ކުޅުންތެރިން ނުފެންނަނީ. ޒަހުދާ ދެންމެ އެއްވެސް ވަރަކަށް ހަމަ އެއްވެސް މީހަކު އޭނަ ނަގާފައެއް ނެތް. އޭނަ ނަގާ ނެތިސް އޭނަ ދެންމެ ސްކޯ ކޮށްލި. ޒަހުދާ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް އެދިޔައީ. މިހާރު މެޗުން ބޮޑަށް މި ފެންނަނީ އެއްގޮތަކަށް ތްރީ ޕޮއިންޓް ގޭމަކަށް ދާތަނެއް ނޫން. އޭގަ ހީވަނީ ގޭމު މާބޮޑަށް ކުޅުންތެރިން ނާވަސްވެގެން ގޭމް ފާސްޓް ވެހެން މިއޮތީ. އޭގެ ސަބަބުން ޓާންއޯވަރތައް ވެސް ވަރަށް ގިނައިން އެބަދޭ. ބޯޅަތައް ހަމަ އަތުން ނުހިފުމާ، ނުބައިތަނަށް ޕާސް ދެވުމާ އެކަހަލަ ގޮތަކަށް މިދަނީ. ފައިނަލް މެޗެއް ވީމަ ކަމަށް ބޮޑަށް ލަފާކުރަނީ. ދެން ކުރީގަ އެ ފާހަގަކޮށްލެވުނު ގޮތަށް ބަލާއިރުގަ މިހާރު މި ފުރަތަމަ ކުއާޓާގަ ގާތްގަނޑަކަށް 2 މިނެޓަށް ވީއިރުގަ ޕޮލިސް ބޭރަށް ނިކުމެގެން ޕްރެސް ކުރި. އޭގެ ސަބަބުން ފުދޭވަރަކަށް ރަނގަޅު ލީޑެއް އައި. ލަފާކުރެވޭ ގޮތުގަ މިފަހަރުވެސް އެކަހަލަ ތަނެއްކަންނޭނގެ ފެންނާނީ. މިހާރު މި ދެ ޓީމުން ވެސް ވަރަށް މުހިންމު ދެ ކުޅުންތެރިން، އެ ކޮންމެ ކުޅުންތެރިޔަކު ތިން ފައުލް އެވީ. މިހާރު މި ޕޮލިސްގެ 12 ނަމްބަރު ސަމައްކޮ ވެސް ތިން ފައުލް އެވީ. އާރްއެލްސީގެ ނަމްބަރު 15 ނަފްއޯ ވެސް އެވީ ތިން ފައުލް. އެހެންވީމަ އަދި ޕޮލިސް ޓީމުގެ ޓައިމް އައުޓް އެއްނުތޯ އަދި؟ އާ، ރަނގަޅު. އަދި އާރްއެލްސީ ރަނގަޅަށް ކުޅެން ފެށުމާ ގުޅިގެން ޕޮލިސް ޓީމުން ޓައިމްއައުޓެއް ނަގާފަ އާރްއެލްސީގެ ކުޅުން ހަލާކޮށްލުމަށްޓަކާ ޔަގީނުން ވެސް މަސައްކަތްތަކެއް ކުރާނެ. އަދި މި ފޯމުގަ އޮވެގެން އާރްއެލްސީ ކުޅެމުން ދާކަމަށް ވެއްޖިއްޔާ، ދެވަނަ ކުއާޓާ ނިމިގެން ދާއިރު އާރްއެލްސީއަށް ލީޑް ލިބުމަކީ ހަމަ ވަރަށް ކައިރި ކަމެއް. އާރްއެލްސީ ކުއާޓާ ނިމެމުން ދިޔައިރު އަނެއްކާވެސް ހަމަ ރަނގަޅަށް ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވޭ. އަދި ނަޝްފާ މިއޮތީ ވަރަށް ހުސްކޮށް ލިބިފަ. އެހެންނަމަވެސް ވައްޓާލެވޭ ގޮތެއް ނުވި. ވަރަށް ގިނަ މިސްތަކެއް އެބަ ހެދޭ އާރްއެލްސީގެ ކުޅުންތެރިންނަށް. ލިބޭ ފުރުސަތުތަކާ އަޅާބަލާއިރު ހަމަ ވަރަށް މަދު ބާސްކެޓެއް ވެއްޓިގެން. އަނެއްކާވެސް ރިޝްމާގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން އެދިޔައީ. ވަރަށް އިތުބާރު ތްރީ ޕޮއިންޓެއް. ނަޒީމް. ދެންމެ ތްރީ ޕޮއިންޓެއް، ކުރީ ފަހަރު އޮތް ޓޫ ޕޮއިންޓެއް، ކުރީ ފަހަރު އިނީ ޓޭޕަށް ފައިން އެރިފަ. ނަމަވެސް މިފަހަރު ހަމަ ރެފްރީ ތްރީ ޕޮއިންޓަކަށް އެ އިޝާރާތް ކުރީ. އެ ތްރީ ޕޮއިންޓާއެކު ސްކޯ މިއޮތީ ހަމަހަމަވެފަ. ފުރަތަމަ ފަހަރަށް މިރޭ ސްކޯ މި އާރްއެލްސީން އަރާ ހަމަކުރީ. ކުރީ ފަހަރު ތްރީ ޕޮއިންޓަކަށް ކަންނޭނގެ ހަމަ ރިޝްމާވެސް އޭތި އެޓެމްޕްޓް ކުރީ. ހަމަ ހިޔެއް ނުވޭ ކަންނޭނގެ ރިޝްމާއަކަށް ވެސް އޭތި ޓޭޕަށް ފައި އެޅިފައި އިންހެން. އަޅުމެންނަށް ހަމަ ބަލިއިރު އެހާ ބޮޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ނަމަވެސް ރެފްރީއަށް ބޮޑަށް ފެންނާނެ އެކަހަލަ މަންޒަރުތައް. މި މުބާރާތުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއް ކުޅުންތެރިއެއް މި ރެޑްލައިންގެ ރިޝްމާ. ރިޝްމާއަކީ އެހެން މި ބާސްކެޓް ބައްލަވާ ބޭފުޅުންނަށް ފެނިވަޑައިގެންފަ އޮންނާނެ ފުދޭވަރަކަށް ފިޓުކޮށް ކުޅޭ ކުޅުންތެރިއެއް. މިފަހަރު ތަންކޮޅެއް އެއަށްވުރެ އަންފިޓުކޮށް ފެނުނު. އެހެންނަމަވެސް އޭނާގެ އެކްސްޕީރިއެންސް ބޭނުންކޮށްގެން ވަރަށް މޮޅު ގޭމެއް މި މެޗު އެބަ ކުޅޭ. އަދި މުޅި މުބާރާތުގަވެސް ކުޅެ ހުރި. އޭގަ ހަމަ ކުރީގަ ވަރަށް އެތެރެއަށް ކުޅެނީ، މިހާރު ބޭރަށް ނިކުމެފަ ތްރީ ޕޮއިންޓް ޖެހުމާ ޑިފެންސާ އެ ހުރިހާ އެއްޗިސް ވަރަށް ފާހަގަކޮށްލެވޭ. އާދެ، މެޗުގަ މިހާރު މިއޮތީ އާރްއެލްސީން ލީޑް ނަގާފަ 18-16އިން 2 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ އާރްއެލްސީ ހަމަޖެހިގެން ކުޅެމުން ދަނީ. އެހެން ނަމަވެސް އާރްއެލްސީއަށް މެޗުގެ ފުރަތަމަ ކޮޅު ރަނގަޅު ލީޑެއް ނުނެގިއްޖިއްޔާ ދިމާވެދާނެ މައްސަލަޔަކީ އާރްއެލްސީގަ ތިބި ކުޅުންތެރިންނަށްވުރެ ޕޮލިހުގަ ތިބި ކުޅުންތެރިންނަކީ މި ބާސްކެޓަށް ބަލާއިރު ފިޓު ކުޅުންތެރިން. އެހެންކަމުން ޔަގީނުންވެސް އޭގެ އެޑްވާންޓޭޖް ޕޮލިހަށް ލިބުމަކީ ވަރަށް ކައިރި ކަމެއް ނޫންތޯ ނަޒީމް؟ އާދެ، މި ތީގަ އެކަމް އަޅުގަނޑު އެހާ ބޮޑަކަށް ތިޔަކަށް އެއްބަހެއް ނުވެ ވެވޭނެ. ކޮންމެސް ވަރަކަށް ތީ ރަނގަޅު، އެކަމަކުވެސް މުޅިއަކޮށް ރަނގަޅެއް ނޫން. އޭގަ އަޅުގަނޑު އެހެން މި ބުނާ ސަބަބަކީ އަސްލު ޕޮލިހުގަ މި ބެންޗު ކުޅުންތެރިންނަށްވުރެ އާރްއެލްސީގަ ތިބި ބެންޗު ކުޅުންތެރިން މޮޅު އިނގޭތޯ. ކުޅުންތެރި ކުޅުންތެރި އަޅުވާ ކިޔަންޏާ އާރްއެލްސީގެ ބެންޗުގަ ތިބި އަރަން ތިބި ކުޅުންތެރިން މާ މޮޅު ޕޮލިހުގެ ބެންޗުގެ ކުޅުންތެރިންނަށްވުރެ. ޕޮލިހުގަ ހަމަ ކިތަންމެ ވަރެއް ކުރަން ވެސް މި ތިބީ އަރާ މި ތިބަ ފަސް ކުޅުންތެރިން މޮޅެތި ކުޅުންތެރިންނަށް. އެއާ ހިލާފަށް އާރްއެލްސީ ބެންޗަށް ބަލާއިރު ހަމަ ދެތިން ކުޅުންތެރިން އެބަ ފެނޭ ހަމަ ފުދޭ ވަރެއްގަ ހަމަ ރަނގަޅު ދެ ކުޅުންތެރި. އެހެމަ މި އެޑްވާންޓޭޖް ކޮންމެ ގޮތެއްވިޔަސް އާރްއެލްސީއަށް ހަމަ އިންނާނެ. މިތަނުން ކުޅުންތެރި އަދި ފައުލް އައުޓް ވެގެން ދިޔަ ކަމުގަ ވިޔަސް. އޭގެ ސަބަބެއް ކަންނޭ މި ފެންނަނީ ކޮންމެސް ވަރަކަށް ޕޮލިސް ޓީމުން ގޭމް ސްލޯ ކުރަން އުޅޭތަން. ނަމަވެސް އާރްއެލްސީން ހަމަ މިއޮތީ ފާސްޓުކޮށް ހަމަ ފާސްޓް ބްރޭކަށް އެމީހުންގެ އެންމެ މުހިއްމު އެއްޗަށް ގޮއްސަ ހަމަ ފާސްޓް ބްރޭކަށް ދާން މަސައްކަތް ކުރަނީ ހަމަ. އަދި ސްކޯގެ ތަފާތުވެސް މަޑުމަޑުން ހަމަ ބޮޑުވަމުން މިދަނީ 22-17. 5 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ އާރްއެލްސީ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް މީ އެ ޓީމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނެ. ޝައިނާގެ ބަދަލުގަ ދިޔާނާ ކުޅެން މި ނިކުތީ އާރްއެލްސީން. އާރްއެލްސީން ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން ބަދަލުކޮށްގެން ކުޅެމުންދާ މަންޒަރު ފެނޭ. ނަޒީސް ކުރިން ފާހަގަކުރެއްވި ފަދައިން އާރްއެލްސީގެ ބެންޗުގަ ތިބި ކުޅުންތެރިން ޕޮލިހުގެ ބެންޗުގަ ތިބި ކުޅުންތެރިންނަށްވުރެ ތަޖުރިބާ ގިނަވެފަ މި ފެންވަރުގެ ބާސްކެޓަށް ފަރިތަ ކުޅުންތެރިންތަކެއް ތިބީ. އެހެންކަމުން ޔަގީނުން ވެސް އެއީ އާރްއެލްސީއަށް ލިބިފައި އޮތް އެޑްވާންޓޭޖެއް. އެ އެޑްވާންޓޭޖުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފުމަށްޓަކާ އެ ޓީމު މަސައްކަތް ކުރަމުން އެބަދޭ. އެކަންތައް ހަމަ ކާމިޔާބު ވަމުން އެބަދޭ. އާދެ، ދެންމެ ހަމަ ދިޔާނާ އަލަށް އެރި ކުޅުންތެރި ނަމަވެސް ހަމަ އެރުމާ އެއްކޮށް އެތެރެއަށް ޑްރައިވްކޮށް ވަރަށް ރީތި ޕާހެއް ނަޝްވާއަށް މި ދިނީ. ނަމަވެސް ނަޝްވާއަށް އޭތި ނިންމާ ނުލެވުނީ، ސްކޯ ނުކޮށްލެވުނީ. ވަރަށް ރީތި ޕާހެއް ދިން. އެއީ މި ބުނާ ބެންޗުން އަރާ ކުޅުންތެރިން ރަނގަޅު ތަންކޮޅަކީ. ޕޮލިހުން މިހާރު މިސާލަކަށް މީގަ މިހާރު ބެންޗުން އަރާ ހުރި ކުޅުންތެރިޔާއާ ދިޔާނާ އަޅުވާ ބަލާއިރު ދިޔާނާ ތަންކޮޅެއް ރަނގަޅުވާނެ ކުޅުން ކޮންމެ ގޮތެއް ވިޔަސް. ކުޅެފުރި މެޗުތަކަށް ބަލާފިއްޔާ މެޗުތައްވެސް ގިނަވާނެ ކުޅެފުރި. ދިޔާނާ ކާރިން ފައުލެއް ވެފަ މީނދީ. ފްރީ ތްރޯ އޮޕޮޗުނިޓީ މި ލިބުނީ. ދެ ފްރީ ތްރޯ ލިބިގެން ދާނެ. މި ދެ ފްރީ ތްރޯ ވައްޓާލައިފިއްޔާމު ސްކޯ ތަފާތު އަނެއްކާވެސް އިތުރަށް ބޮޑުވެގެން ދާނެ. އާދެ، ފައުލް ރޭޓަށް ބަލާލާއިރު، އާރްއެލްސީން ނަޝްފާ ތިން ފައުލް، ޕޮލިހުން ޝަމާމާ ތިން ފައުލް، އެހެން ކުޅުންތެރިން ހަމަ މިހިރީ އެއް ފައުލުގަ. އެހެންކަމުން ފައުލް ރޭޓަށް ބަލާއިރު އަދި ހާސްވާން ޖެހޭ ދަނޑިވަޅަކަށް އެހެން ކުޅުންތެރިންނެއް ނުދޭ. އެހެންނަމަވެސް ޝަމާމާޔާ ނަޝްފާ ފުރަތަމަ ދެ ކުއާޓާ ނިމިގެން ދާއިރު ތިން ފައުލް ވެފަ އޮތުމަކީ ހަމަ ޔަގީނުން ވެސް ފަހު ކުއާޓާއެއްގަ މިއިން ކުޅުންތެރިޔަކު ފައިބައިގެން ދާންޖެހިދާނެ ކަމުގެ ވަރަށް ބޮޑު އަލާމާތެއް. މި މެޗަށް ބަލާލާއިރުގަ މި ޝިއުރާ ފުދޭވަރަކަށް ދަށްކަމަށް ފާހަގަކުރެވޭ މެޗު ކުޅޭލެއް. އެއީ މުޅި މުބާރާތަށް ބަލާއިރު މުޅި އަންހެން އެންމެ ހައި ސްކޯ މީދީ ޝިއުރާގެ 57 އެކަމަކު މި މެޗުގަ އަދި ރަނގަޅަށް ކުޅޭތަނެއް ނުފެނޭ. އެއީ މި ޕޮލިހަށް ލިބޭ ވަރަށް ދެރަ ސްކޯ ދަށްވުމުގެ އެއް ސަބަބު ކަމަށް ބެލެވިދާނެ. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކުޅެމުން މިދަނީ 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. މި މެޗުގަ ކުޅެމުން މިދަނީ ޕޮލިސް ކްލަބާ ރެޑްލައިން ކްލަބް. މެޗުގެ ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު، 22-19އިން ރެޑްލައިން މިއޮތީ ކުރީގަ. ފުރަތަމަ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު 5 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިހަށް އޮތް. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު، 3 ޕޮއިންޓުގެ ލީޑަކުން ރެޑްލައިން މިއޮތީ ކުރީގަ. އެހެންކަމުން ޔަގީނުން ވެސް ކުރިއަށް އޮތް ތިންވަނަ ކުއާޓާއަކީ މެޗު ވަކި ގޮތަކަށް ޑިސައިޑް ވުމުގަ ވަރަށް ބޮޑު ބާރެއް ލިބިގެން ދާނެ ކުއާޓާއަކަށް ވެގެން ދާނެ. ފުރަތަމަ ކުއާޓާ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ ޕޮލިސް ރަނގަޅަށް ކުޅެމުން ދިޔަ މަންޒަރު. އެހެންނަމަވެސް ނިމެމުން ދިޔަ ވަގުތު ރެޑްލައިން ރަނގަޅަށް ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވުނު. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ދެވަނަ ކުއާޓާ ފެށިގެން ރެޑްލައިން ރަނގަޅަށް ކުޅެމުން ދިޔުން. އެއާ ހިލާފަށް އާދެ ޕޮލިހަށް މި ދެންމެ ނިމިގެން ދިޔަ ކުއާޓާގަ އެންމެ އެދެވޭ ކުޅުން ދެއްކިފައެއް ނުވޭ. ނަތީޖާ ގޮތުން 5 ޕޮއިންޓުގެ ލީޑެއްގަ ރެޑްލައިން އޮތް ވަގުތެއް ވެސް ދިޔަ. ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު، ރެޑްލައިން ވަރަށް ބޮޑަށް ޓީމެއްގެ ގޮތުގަ ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވުނު. އެއާ ހިލާފަށް އަދި ޕޮލިހުން ބޮޑަށް އިންޑިވިޖުއަލް ވަކިވަކި ކުޅުންތެރިން ކުޅެން އުޅުމުގެ ސަބަބުން މި މުބާރާތުގެ އެހެން މެޗުތަކުގަ އެ ޓީމް ދައްކާފައިވާ ކުޅުން ނުދެއްކުނު ކަމަށް ވެސް ފާހަގަކުރެވޭ. ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރު އަދި ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ މިހާރު މި ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރުގަ، ޕޮލިސް ފުރަތަމަ ކުއާޓާގަ އެ ކުޅުނު ކުޅުން، ނިމެން އައިރުގަ އެ ޖެއްސި ޕްރެސް އޭތި ކޮންޓިނިއު ކުރަން ޖެހޭނެ ކޮންމެ ކުއާޓާއެއްގަ. މިހާރު ފަހު، މި ވީގޮތުގެ ފަހު ކުއާޓާގަ އަނެއް މި ރެޑްލައިން ލީޑަކަށް އަރަން ފެށީމަ، ކޯޗު އަޅުގަނޑު ހީވަނީ އޭތި ނުޖެއްސީ ކަންނޭނގެ. ޖެއްސި ނަމަ، ކޮންމެސް ކަހަލަ ގޭމްގެ ތަފާތެއް އަންނާނެ. ދެން މީގަ މި ޕޮލިހުގެ އަސްލު ގޭމް މި އިންނަނީ ތްރީ ޕޮއިންޓާ، މިހާރު މި ފެންނަނީ އެތަން ޕްރެސް ކުރާތާ މި ފެންނަނީ. މިގޮތަށް ޕްރެސް ކޮށްފިއްޔާ، އަނެއް މި ގޭމް ފާސްޓު ވެފަ އޭގަ ތްރީ ޕޮއިންޓަރު މަދިއްޔާ އޭގެ ގެއްލުންތަކެއް ދައްކާނެ ރެޑްލައިންއަށް. އެއީ މި ދެންމެ ފެނުނު އެކަހަލަ މަންޒަރެއް. ތްރީ ޕޮއިންޓް އަސްލު ރެގިއުލަރ ތްރީ ޕޮއިންޓަރު ނެތިއްޔާ އޭގެ ގެއްލުން ދައްކާނެ. މިހެން ވެއްޖިއްޔާ ފުދޭވަރަކަށް ބޭރުން ކުޅެން ޖެހޭނީ. މި ޓްރެޕްއަށް ޖެހިއްޖިއްޔަކާ ފަސޭހައެއް ނުވާނެ ބޯޅަ އެތެރެއަށް ގެންނާކަށް. ބޮޑެތި ކުޅުންތެރިންނަކަށް ފަސޭހައެއް ނުވާނެ ކުޅޭކަށް. މި މުބާރާތަށް ބަލާއިރު، މި މުބާރާތުގަ އަންހެން ޑިވިޝަންގަ ހަތަރު ޓީމުން ވާދަކުރި. އާދެ، ޕޮލިހާ ރެޑްލައިންގެ އިތުރުން ދެން ވާދަކުރި ދެ ޓީމަކީ އީގަލްސްއާ ދިވެހި ސިފައިންގެ ކްލަބް. މުބާރާތުގެ ފައިނަލަށް ޕޮލިސް ދަތުރުކުރީ ކުޅުނު ތިން މެޗުން ވެސް މޮޅުވެގެން. އެ ޓީމަށް ފައިނަލްގެ ޖާގައެއް ކަށަވަރުވީ ސިފައިންގެ ކްލަބް އަތުން މޮޅުވި މެޗަށް ފަހު. ޕޮލިސް މުބާރާތުގެ ފައިނަލުން ޖާގަ ހޯދިއިރު އަދި ރެޑްލައިނަކަށް މުބާރާތުގެ ފައިނަލުން ޖާގައެއް ނުލިބޭ. ރެޑްލައިނަށް މުބާރާތުގެ ފައިނަލުން ޖާގަ ލިބުނީ ލީގު ބުރުގެ ފަހު މެޗުގަ އީގަލްސްއާ ވާދަކޮށް މޮޅުވެގެން. އެކަމަކު ޔަގީނުން ވެސް އުނދަގޫ އިމްތިހާނުތަކަށް ފަހު ރެޑްލައިން މުބާރާތުގެ ފައިނަލް ދަތުރުކޮށްފައި ވަނީ. އަދި އެ މެޗަކީ އިއްޔެ ނޫން ކުރީދު ކުޅުނު މެޗެއް. މި ކުއާޓާ ފަށައިގެން ޕޮލިހުން ރަނގަޅު ކުޅުމެއް ދެއްކޭތޯ މަސައްކަތް ކުރަމުން ހަމަ ޔަގީނުން ވެސް ޕޮލިހުގެ ކޯޗަށް ބަލާއިރު، އާދެ، ޑޭވިޑަކީ އަންހެން ބާސްކެޓުގަ ރާއްޖެއަކުންނެއް ވަކި އެއަށްވުރެ ތަޖުރިބާކާރު ކޯޗެއް ނުނެގޭނެ. އެހެންކަމުން ޔަގީނުން ވެސް މި ފެންވަރުގެ މެޗުތަކުގެ ތަޖުރިބާ ޑޭވިޑަށްވުރެ ބޮޑަށް ހުންނާނެ އެހެން ދިވެހި ކޯޗަކު ނުހުންނާނެ. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި 2003 ވަނަ އަހަރުން ފެށިގެން ގާތްގަނޑަކަށް ހަމަ އެވްރެޖްކޮށް ކޮންމެ އަހަރަކު ތައްޓެއް އެހެންނު ދެ ތަށި ހޯދަމުން އައިސްފަ. ދެން 2006 ވަނަ އަހަރު އެއްވެސް ތައްޓެއް ލިބިފަކާ ނެތް. އެހެން ނަމަވެސް އެވްރެޖްކޮށް ބަލާއިރު ހަމަ ކޮންމެ އަހަރެއްގެ ތައްޓެއް ލިބިފަ މި އިންނަނީ. އައިސް އެންމެ ފަހުން 2007 ވަނަ އަހަރު ވެސް އެމްބީއޭ ޗެމްޕިއަން، 2008 ވަނަ އަހަރު ނެޝަނަލް ޗެމްޕިއަން، އެގޮތަށް ގޮސް ތަށީގެ އެކްސްޕީރިއެންސް ވަރަށް ބޮޑަށް އެބަހުރި. ދެން މި ރެޑްލައިންގެ ކޯޗަށް ބަލާއިރު، ރެޑްލައިންއަކީ ހަމަ ކުރިން ދެންނެވިހެން ފާހަގަކުރެވޭ ކޯޗެއް ވަރަށް. އެއީ ރާއްޖޭގަ އަދި ހުރި ފުރަތަމަ އަންހެން ކޯޗު ތައްޓެއް ހޯދާފަ އިން އެ 2007 ވަނަ އަހަރު. އެކަމަކު މި ފައިނަލްތަކުގެ އެކްސްޕީރިއެންސަށް ބަލާއިރުގަ އަނެއް ޑޭވިޑަށްވުރެން ތަންކޮޅެއް އެކްސްޕީރިއެންސް ދަށްވާނެ ފައިނަލެއްގެ. އެހެންނަމަވެސް ކުޅުންތެރިންނަށް ބަލާއިރު މި ކުޅުންތެރިންނަކީ ހަމަ ރާއްޖޭގެ ހަމަ އެންމެ މޮޅެތި ކުޅުންތެރިން މި ދެ ޓީމުގަ މި ތިބީ. އާދެ، ސްކޯ މަޑުމަޑުން އަނެއްކާވެސް ހަމަ ކައިރިވަމުން އަންނަނިކޮށް، ރެޑްލައިނުން ދެންމެ ވައްޓާލި ބާސްކެޓާއެކު މިއޮތީ 24-21، 3 ޕޮއިންޓުގެ ލީޑެއް އަނެއްކާވެސް ހޯދާފަ. 3 ޕޮއިންޓުގެ ލީޑެއްގަ އޮވެގެން ރެޑްލައިން ކުޅެމުން މި ގެންދަނީ. މީ އެންމެ ހިތްހަމަޖެހޭ ވަރުގެ ލީޑަކަށް ނުވިކަމުގަ ވީނަމަވެސް، މި ދެ ޓީމު މުބާރާތުގަ ކުޅެފަ ކުޅުމަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް ރެޑްލައިން ކުރީގަ އޮވެގެން ކުޅެން ލިބުމަކީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނެ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، ކޮންމެ ގޮތެއްވިޔަސް ޕޮލިސް ކާރީގަ 3 ޕޮއިންޓުގެ ލީޑެއްވިޔަސް ހަމަ އެއީ ވަރަށް ބޮޑު އެއްޗެއް ޝަނޫން ހަމަ ތިބުނިހެން. އެއީ ކޮންމެ ފަހަރަކު ރެޑްލައިނަށް ބޯޅަ ލިބޭ ކޮންމެ ފަހަރަކު ހަމަ ވަރަށް ނުރައްކާ އެބަ ކުރޭ ޕޮލިސް ޑިފެންސަށް. ހަމަ ވަރަށް ބޮޑަށް ނުރައްކާ ކުރޭ. ކޮންމެސް ދިމާލަކުން ހަމަ ފްރީ ޝޮޓެއް މި ޖަހަނީ. ދެންމެސް ހަމަ ފައްލޫނާގެ ފްރީ 3 ޕޮއިންޓް އެއްވެސް މީހަކު ނަށް ރީބައުންޑް ދެންމެސް އެ ލިބުނީ އާރްއެލްސީ ހަމަ ހުސްކޮށް ވައްޓާލި ލިބުނު ނަމަވެސް ކޮންސެންޓްރޭޝަން ތަންކޮޅެއް ދަށްވީމަ ނުވެއްޓުނީ އޭތި. އަދި ޝާއިނާއަކީ އާއްމު ގޮތެއްގަ އަދި ޕޮޓްކުރާ ކުޅުންތެރިއެއް ނޫން. އެތަނުން ޕޮޓްކުރާ ކުޅުންތެރިއަކަށް ލިބުނު އަޅުގަނޑަށް ހީވަނީ ހަމަ ބާސްކެޓެއްހެން. އާދެ، އެއާ ހިލާފަށް ޕޮލިހުން މި ޖަހަނީ ޕްރެޝަރ ޝޮޓް. ދެންމެސް ހަމަ ޝަމާ އެ ޖެހީ ޕްރެޝަރ 3 ޕޮއިންޓެއް. ނަމަވެސް އޭތި ނަސީބު ރަނގަޅުކަމުން އަޅުގަނޑު ބުނާނީ ވެއްޓުނީ. އޭތި ކޮންމެހެން އެ ހަމަ ވައްޓާކަށް ނުވޭ. ހަމަ ޕްރެޝަރގެ އެއްލީ ދެންމެ ހަމަ ފެނުނު ހަމަ ރީތިކޮށް ފެނުނު ޑިފެންސް ކުޅުންތެރިޔާ ކުރިމަތީ އޮއްވަ އެއްލީ. 24-24 ސްކޯ މިއޮތީ އެއްވަރުވެފަ. ހަމަ ޔަގީނުން ވެސް ވަރަށް ފޯރި ގަދަ ކުޅުމެއް ފެންނަމުން މިދަނީ. ސްކޯއަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހާ ހިސާބަށް އަންނައިރު ތަންކޮޅެއް ސްކޯ ދަށްކޮށްހެން މި ފެންނަނީ. އެހެންނޫންތޯ ނަޒީ؟ އަސްލު ސްކޯ ދަށެއް ނޫން އިނގޭތޯ. އަސްލު މި ވާގޮތަކީ މިހާރު އަންހެން މެޗުތައް މި ކުޅެނީ 8 މިނިޓުގެ ސްޓޮޕް ޓައިމަށް. އެހެންވެގެން ސްކޯ ދަށްކޮށް ފެންނަނީ. 2 މިނެޓު މި އިންނަނީ އުނިވެފަ. އެއީ ބާސްކެޓަކު ވަރަށް ބޮޑު އެއްޗެއް 2 މިނެޓަކީ. އެތަންކޮޅު ސްކޯއިން އެ ފެންނަނީ. އަނެއްހެން ސްކޯ ކުރާ ރޭޓް ވަކި ދަށެއް ނޫން މިރޭ. ފުރަތަމަ ފަށައިގެން ތަންކޮޅެއް ދަށްކޮށް ދިޔަ ކަމުގަ ވީނަމަވެސް އޭގެ ފަހުން ހަމަ މުޅިން ހަމައަކަށް ހަމަ ހަމައަކަށް އެޅިގެން ހަމަ ދެ ޓީމުން ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ ސްކޯ ކުރަން ފުދޭވަރަށް ރަނގަޅު ބާސްކެޓެއް މި ކުޅެނީ ހަމަ މިރޭ. އަދި ވަރަށް ފަދުވާ މިއޮތީ ފާސްޓް ބްރޭކްގަ ވަރަށް ރީތިކޮށް ވައްޓާލީ. އެތަނުން ހަމަ ވަން އަގެންސްޓް ވަން ލިބިއްޖެ ފަދުވާ ވައްޓާނެ. އާދެ، އަނެއްކާ ފަދުވާ ސްޕީޑް މެޗެއް ނުކުރެވޭ ޕޮލިސް ޓީމުގެ އެއްވެސް ކުޅުންތެރިއަކަށް. ފަހަތުން އަރާ ފަދުވާ ކާރިން އެދި ޑިފެންސް ކުރެވޭވަރުގެ ކުޅުންތެރިއެއް ޕޮލިސް ޓީމަކު ނެތް. ފަދުވާ މި މުބާރާތަށް ބަލާއިރު އެބަ މުޅި އެކު ޓޯޓަލް 27 ޕޮއިންޓް ހޯދާފަ. އެއީ މުޅި ޓީމާ ބަލާއިރު މި ތިންވަނަޔަށް އެންމެ ހައެސްޓުކޮށް އެންމެ މަތިން ސްކޯކޮށް މިދި ފަދުވާ. އެހެމަ އޭނަގެ ގިނަ ބާސްކެޓްތައް އައިސް މި ހުންނަނީ ހަމަ ފާސްޓް ބްރޭކުން. ހަމަ މިރޭވެސް މި ފެންނަނީ ހަމަ ފާސްޓް ބްރޭކުތައް ހަމަ ވަރަށް ހުސްކޮށް މިހާރުވެސް ހަމަ ޒޯން ތެރޭގަ ކުޅެމުން މި ގެންދަނީ ރިޝްމާޔާ ނަފްޔާ. އާދެ، ޝާއިނާ ވައްޓާލީ ކުރީފަހަރު ޝާއިނާ އަތުން މިސްވި ހެން މިފަހަރު ވައްޓާލާފި. އާދެ، މިފަހަރު އެކަމު އޭތި މި މަސައްކަތް ހަމަ ރިޝްމާޔަށް އަޅުގަނޑު އޭގެ ކްރެޑިޓް ދޭނަން. ވަރަށް ރަނގަޅަށް ހަމަ ޑިފެންސް ޑްރޯކޮށްފަ ދެންމެ ޝައިނާއަށް އެ ޕާސް އެ ދިނީ ދެންމެ. ފައުލް ނަފް. ހަތަރުވަނަ ފައުލް ވެގެން އެދިޔައީ. މީ އަސްލު ބޭކާރު ފައުލެއް އަޅުގަނޑު ބުނާނީ. ބާސްކެޓަކަށް ނޫން، ޝަމާ ޑްރައިވް ކުރީސް ބާސްކެޓަކަށް ނޫން. އެހެންވީމަ އޭގަ ފައުލް އަސްލު ކޮންމެހެން ކުރުމުގެ ބޭނުމެއްވެސް ނެތް. އަޅުގަނޑަށް ހީވަނީ ފައުލްގެ ސަބަބުން ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއް ކުރިމަތި ވެއްޖެ ކަންނޭނގެ. ނަޝްފާގެ ބަދަލުގަ ދިޔާނާ ކުޅެން މި ނިކުންނަނީ. ހަމަ ޔަގީނުން ވެސް މިވަގުތަށް ބަލާއިރު ނަޝްފާ ބެންޗުގަ ބޭންދުން ކަންނޭނގެ ޓީމަށް އެންމެ ފައިދާ ބޮޑު ގޮތަކަށް ވެގެން ދާނީ. އަދި ޓީމުގަ ބަދަލުގަ އަރުވާނެ ކުޅުންތެރިން އެބަތިބި. އެހެންނަމަވެސް ނަޝްފާގެ ބޭނުން ހަމަ ޔަގީނުން ވެސް މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ވަރަށް މުހިއްމުވާނެ. އަދި އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިއްޖެ ހަމަ އާދެ، ކުރީގެ ކުރި ފައުލްއާ ލައިގެން މި ޝަމާ ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކަކާ އެއްކޮށް ދެންމެ ކުޅެމުން ގެންދިޔައީ. އޭގެ ސަބަބެއްކަންނޭ ޝަމާ މި ބޭލީ، ބާލާފަ ސަބްސްޓިޓިއުޓް ޕްލޭޔަރ މި އެރުވީ. މީގެ އެޑްވާންޓޭޖް އާރްއެލްސީ ރަނގަޅަށް ނަގައިފިއްޔާމު މި ސްކޯ މިއަށްވުރެ ބޮޑަށް ހަމަ ފުޅާކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ފައްލޫނާގެ ވަރަށް ރީތި ތްރީ ޕޮއިންޓެއް ވަރަށް ހަމަޖެހިލާފަ ޖަހާލީ. މިއާ އެއްކޮށް ޕޮލިސް ޓީމުން މި ނެގީ ޓައިމްއައުޓެއް. އާދެ، ހަމަ ޔަގީނުން ވެސް މީ ޕޮލިހަށް ވަރަށް އުނދަގޫ ދަނޑިވަޅަކަށް ވެގެން ދާނެ. ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން ޕޮލިސް ޓީމުން ވަރަށް ބޮޑަށް، އާދެ، ޝަމާއަކީ އެ ޓީމް ހަމަ އެންމެ ބޮޑަށް ޑިޕެންޑްވާ ކުޅުންތެރިޔާ. އެހެންނަމަވެސް ޝަމާ ނެތި މީ އަސްލު ހަގީގަތުގަ ގޭމް ޑިސައިޑިން ވަގުތުކޮޅަކީ މި ވަގުތުކޮޅު ޝަމާ ނެތި ކުޅެން ޖެހިއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް ބޮޑު ލީޑެއް ނެގުމަކީ ނެތްކަމެއް ނޫން. އެހެންނޫންތޯ؟ އާދެ، ބާސްކެޓުގެ ތިންވަނަ ކުއާޓާއަކީ ވަރަށް މުހިއްމު ކުއާޓާއެއް. ގިނަ އެނަލިސްޓުން ބުނާ ގޮތުގަ ނޫނީ ގިނަ އަދި ޕޮލިސް ޓީމުގެ ޓައިމްއައުޓެއް މި ކުއާޓާގަ ނެގި ފުރަތަމަ ޓައިމްއައުޓް. ޓައިމްއައުޓަށް އަދި އެރިއިރު ވެސް އަދި ސަމާގެ އިންޖަރީ ރަނގަޅުވި ގޮތުގަ ފާހަގައެއް ނުކުރެވޭ. ހަމަ ޔަގީނުން ވެސް މި ދަނޑިވަޅުގަ ސަމާގެ އެހީތެރިކަން ނެތި ކުޅެން ޖެހިއްޖެނަމަ ޓީމަށް ފޫ ނުބެދޭވަރުގެ ބޮޑު ގެއްލުމަކާ ކުރިމަތި ވާނެ ކަމީ އެއްވެސް ޝައްކެއް ކަމެއް ނޫން. އަދި ނާޒިމާ ދެންމެ ޝޮޓެއް ޝޫޓް ކުރިތަން މި ފެނުނީ. ނަމަވެސް އެ ޝޮޓަކީ ވެސް ހަމަޖެހިގެން އެއްލި ޝޮޓެއް ނޫން. ހަމަ ފޯސް މި ކުރަނީ. ބާސްކެޓުގެ ނަމުން ބުނަންޏާ ފޯސް ޝޮޓް މި ނަގަނީ ހަމަ މުޅިން ވެސް ޕޮލިސް ކްލަބުން. އާދެ، ނަޒީ ހަމަ މުޅި މެޗަށް ބަލާ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދަނީ ހަމަ ޕޮލިސް ޓީމް ހަމަ ހަމަ ނުޖެހި އުޅޭތަން. ޕޮލިސް ކްލަބުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ އެ ކުޅުންތެރިންގެ ފެންވަރުގަ ހަމަ އެއްވެސް ކުޅުންތެރިޔަކަށް މިރޭ ޕާފޯމް ނުކުރެވޭ ދެންނެވިސް ދޮގަކަށް ނުވާނެ. ކިހިނެއްތޯ މި ވަނީ؟ އާދެ، އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށް ފެންނަ ފެނުމުން ޕޮލިސް ކްލަބެއް އަޅުގަނޑަކަށް ނުފެނޭ. ޕޮލިހުގެ ކުޅުންތެރިންތަކެއް އަޅުގަނޑަށް މި ފެންނަނީ ކުޅޭތަން. ކޮންމެ ކުޅުންތެރިޔަސް އެމީހަކަށް އެމީހެއް ހަމަ އެމީހަކަށް ހެދުނު އެއްޗެއް ހަދަން މިއުޅެނީ. ނަމަވެސް އެއާ ހިލާފަށް އާރްއެލްސީ މި ފެންނަނީ ހަމަ ޓީމް ގޭމެއް. ޑްރައިވް ކުރިޔަސް ހުސްކޮށް އޮންނަ މީހާ ޕާސް، ޝޫޓް ކުރަން ފޭކް ކޮށްފަވެސް ހަމަ ހުސްކޮށް ހުންނަ މީހާ ޕާސް، އަދި ޑިފެންސް ކުރާއިރު ވެސް ހަމަ މުޅި ޓީމު ވެގެން މި ކުޅެނީ. އޭގެ ސަބަބުން ޕޮލިހަށް ހަމަ އެއްވެސް ވަރަކަށް އެކަނި ކުޅޭ ކުޅުންތެރިންނަށް އެއްވެސް ވަރަކަށް ޗާންސް ނުލިބޭ މޮޅެއް. މިހާރު ވެސް ޕޮލިސް ޓީމް ގޭމަކަށް ގޮއްސިއްޔާ ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ސްކޯ ކުރެވޭނެ އަޅުގަނޑު ބުނާނީ. އަދި ދެންމެ ހަމަ ވަރަށް ރީތި ޓީމް ގޭމެއް ދެންމެ އެ ކުޅުނީ. ޕޮލިސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޕާސްތަކެއް ލާފަ ނަމަވެސް، ޕޮލިހުން ދެންމެ ޝޫޓް ކުރަން ދިޔަ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 5 އަޒްމާޔަށް އޭތި އެއްލަން އުޅުމުގެ ތެރޭ މީދީ ޓްރެވަލިން އެވެ. ފުދޭވަރެއްގެ ފްރީ ޝޮޓެއް ވެސް ލިބިއްޖެ. މިގޮތަށް ޕޮލިސް ކުޅެންވީ. މިހާރު މި ގޭމުގެ މި ގޭމް ދާގޮތުން އަޅުގަނޑު ހީވަނީ މި ގާތްގަނޑަކަށް މި ޑިފެންސް އާރްއެލްސީ ކޮންޓިނިއު ކޮށްފިއްޔާ މި ޕޮލިހަކަށް މި މުބާރާތް މި މެޗު ހިޔެއްނުވޭ ކާމިޔާބު ކުރެވޭނެހެނެއް. އެއީ މި އާރްއެލްސީގެ ޑިފެންސް އާދަޔާ ޚިލާފަށް ރަނގަޅު. އޭގެ ސަބަބުން މި ޕޮލިސް އެތެރެއަކުން ނުކުޅެވޭ، ބޭރަކުން ނުކުޅެވޭ. ހަމަ އައިސް ޓާންއޯވަރ ހަދާ ކޮންމެ ފަހަރަކު ދަނީ. އޭގެ ބަދަލުގަ އާރްއެލްސީ އެކޮޅަށް ދާ ކޮންމެ ފަހަރަކު ދާ ބާސްކެޓެއް ހޯދާ. މިހާރު މި ފެންނަނީ އެއްގޮތަކަށް ވެސް އެތެރެއަކުން ނުކުޅެވޭ، ބޭރަކުން ނުކުޅެވޭ. ހަމަ ޝިއުރާން މިހާރު މާ ބޮޑަށް ބޭރަށް ޖެހެން މެދި ޖެހިފަ. ހަމަ ޑިފެންސް ހަމަ އާދަޔާ ޚިލާފަށް ރަނގަޅު. އެހެންވީމަ ހަމަ އެއްގޮތަކަށް ސްޕީޑަ ހަމަ މި ގާތްގަނޑަކަށް ގޭމް ޑިސައިޑް ވެދާނެ ހަމަ މިހާ ހިސާބުން މިގޮތަށް މީތި ކޮންޓިނިއު ކުރަންޏާ. މި އެންމެ ނުބައި ކުއާޓާ ނަޒީ ފާހަގަކުރި ގޮތަށް މި ބާސްކެޓުގަ ގާތްގަނޑަކަށް ތިންވަނަ ކުއާޓާއަކީ ވަރަށް ގިނައިން ގޭމް ޑިސައިޑްވާ ހިސާބެއް. ހަމަ ކޮންޓިނިއު މި ކުރަނީ ހަމަ ބާސްކެޓަށް ފަހު ބާސްކެޓެއް އަޅަމުން. އަޅުގަނޑު ތްރީ ޕޮއިންޓް، ރަނގަޅު ތްރީ ޕޮއިންޓެއް މިހާރު ޑަބަލް ޑިޖިޓް، ބާސްކެޓުން ބުނަންޏާ އެއީ 10 ޕޮއިންޓަށް ވުރެ މައްޗަށް ގޮއްސަ މިއޮތީ ސްކޯ. މި ކުއާޓާގަ މިގޮތަށް ކޮންޓިނިއު ވެއްޖިއްޔަކާ ދެނެއް ގޭމު އަނބުރައިނުލެވޭނެ ޕޮލިހަކަށް. ހިޔެއްނުވޭ ވާނެހެނެއް. އެއީ އެމީހުންގެ އެތެރެ ގޭމެއް ވެސް ނެތް، ބޭރު ގޭމެއް ވެސް ނެތް. އެއާ ހިލާފަށް މި އާރްއެލްސީގެ ޑިފެންސް ހަމަ މާ އާދަޔާ ހިލާފަށް ރަނގަޅު، އާދަޔާ ހިލާފަށް. އެހެންވީމަ ހިޔެއްނުވޭ ދެނެއް މީތި މާ ބޮޑު ކަމެއް ކުރެވޭނެހެނެއް. ބޭރުން ހަމަ ތްރީ ޕޮއިންޓް ޖަހަން ނޫނީ. އަދެ ސަމާ ކުޅެން މިހިރީ. އަދެ ހަމަ ޔަގީނުން ވެސް ޓީމަށް ލިބިގެންދާ ހިތްވަރަކަށް ވެގެން ދާނެ ޕޮލިސް ޓީމަށް ސަމާ ކުޅެން އެރުން. އަދެ އަނިޔާއަށް ފަރުވާ ހޯދުމަށްފަހު ސަމާ ކުޅެން މި ނިކުތީ. ނިކުތްއިރު ޓީމުގެ ސްކޯ މިއޮތީ 12 ޕޮއިންޓަށް އިދިކޮޅު ޓީމް ލީޑް ފުޅާކޮށްފަ. ހަމަ ޔަގީނުން ވެސް މީ ހޯދަން އުނދަގޫ ސްކޯއަކަށް ވާނެ. ނާޒިމާ ދެންމެ ކާމިޔާބު ކުރި ދެ ފްރީ ތްރޯއާ އެއްކޮށް މިހާރު ސްކޯ 10 ޕޮއިންޓަށް ކައިރިވީ. އެހެންނަމަވެސް، މި ކުއާޓާ ނިމެމުން މިދަނީ ގާތްގަނޑަކަށް މިނެޓެއްހާއިރު ބާކީ މިއޮތީ. އެހެންކަމުން ފަހު ކުއާޓާ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން ނޫނިއްޔާ ޕޮލިހަށް ގޭމް އަނބުރާލަން އުނދަގޫވާނެ. ނަޒީ، އެހެންނުތޯ؟ އާދެ، މި ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ކޮށްގެން އާރްއެލްސީ ޓީމު ކުޅޭތަން. އޮފެންސްގަ ޝޫޓުކޮށްފަ އަދި ރީބައުންޑް ނަގާފަ އަނެއްކާ ބޯޅަ ބޭރަށް ނެރިގެން އަނެއްކާ ގޭމް ސެޓުކޮށްގެން ކުޅޭތަން މި ފެންނަނީ. މިގޮތަށް ކުޅެވޭނެ ވަރަށް ހަމަޖެހިލައިގެން ކުޅެންޏާ. މުޅި ގޭމް ހަމަ ފަދުވާ ރަން ކުރާތަން މި ފެންނަނީ. މުޅި ގޭމް ހަމަ ފަދުވާ މި ކުޅެނީ. ވަރަށް ރީތިކޮށް އެތެރެއަށް ޑްރައިވް ކޮށްފަ، ބޭރަށް ޕާސް ކޮށްފަ، އަނެއްކާ އެތެރެއިން ގޮސް އެ ބޯޅަ ރިސީވް ކޮށްފަ، އަނެއްކާ ހުސްމީހާ ހޯދާ ޕާސް ކޮށް. މީ ފަސޭހަ ކަމެއް ނޫން ބާސްކެޓްބޯލް ކުރާކަށް. ނަމަވެސް ހަމަ މި ހުރިހާ ކަމެއް ކުރާތަން މި ފެންނަނީ ހަމަ އާރްއެލްސީ ޓީމުން ހަމަ ކޮންމެ ހަމަ އިރުކޮޅަކަށް ފަހު އިރުކޮޅެއް ހަމަ ޕޮލިސް ކްލަބުގެ މައްޗަށް ހަމަ ގަދަކުރަމުން މިދަނީ އާރްއެލްސީ މި މެޗުގަ އަދި މިހާތަނަށް. ޕޮލިސް ކްލަބުން ރަނގަޅު ކުޅުމެއް މިހާރު ނުދައްކައިފިއްޔާ ވަރަށް އުނދަގޫވާނެ އަނބުރާ އަންނަން ހަތަރުވަނަ ކުއާޓާގަ. އަދި ހާއްސަކޮށް މިހާރު ގޭމު މިކުޅެނީ 8 މިނެޓަށް ކަމަށް ވުމާ އެކު، އެއީ މާ ބައިވަރު ވަގުތެއް ނޫން. އެއްގޮތަކުން ބަލަންޏާ ވަރަށް ބައިވަރު ވަގުތު، އަނެއްކޮޅުން ބަލަންޏާމު ދަށުގަ އޮންނަ ބައެއް ކާރިކުރަން އެ ވަރަށް ކުޑަ އިރުކޮޅެއް. އަދި އަމްދުން މިއޮތް ސްކޯއަށް ބަލާއިރު. މި މެޗުގަ ކުޅެމުންދާ ގޮތަށް ބަލާއިރު ގާތްގަނޑަކަށް ހަމަ ކުއާޓާއެއްގަ މި ސްކޯ ކުރެވެނީ ގާތްގަނޑަކަށް 13 ވަރަކަށް، 14 ވަރަކަށް ބާސްކެޓް. މިހާރު މިއޮތީ 10 ޕޮއިންޓުގެ ލީޑެއް. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް އިދިކޮޅު ޓީމަށް ހަމަ ބާސްކެޓް ހޯދަން ފުރުސަތު ނުދީ ހަމަ ވަރަށް ބޮޑަށް އެބަ ލީޑް ހޯދަން ޖެހޭ. އާގެ ތްރީ ޕޮއިންޓެއް އަނެއްކާ ވެސް ކާމިޔާބު ކުރީ. އާދެ، ފަދުވާގެ ތްރީ ޕޮއިންޓެއް އަނެއްކާ ދެންމެ ފެނިގެން އެ ދިޔައީ. ވާހަކަ ދައްކަ ދައްކާ ހުއްޓޭ. ތްރީ ޕޮއިންޓެއް ކާމިޔާބު ކުރުމާއެކު ސްކޯ މިއޮތީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު ތަފާތެއް އައިސް މިހާރު. ތިންވަނަ ކުއާޓާ ނިމިގެން މިދިޔައިރު އާރްއެލްސީ މިއޮތީ 41 ޕޮއިންޓް، 28 ޕޮއިންޓުން ކުރީގަ. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފުރަތަމަ ތިން ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު، 13 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ލިބިފަ އާރްއެލްސީއަށް. ހަމަ ޔަގީނުން ވެސް މިއީ ފަހު ކުއާޓާއަށް ނިކުންނައިރު، ޕޮލިހަށް ކުރިމަތިވާނެ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެގެން ދާނެ. އަދި މެޗު ކުރިއަށް ދިޔަވަރަކަށް ހަމަ މިދަނީ ސްކޯ ތަފާތުވަމުން. ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައީ ޕޮލިސް ލީޑުގަ އޮވެގެން، ދެވަނަ ކުއާޓާ ނިމިގެން ދިޔައީ 3 ޕޮއިންޓުގެ ލީޑެއްގަ އާރްއެލްސީ އޮވެގެން. ތިންވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު މިހާރު މިއޮތީ 11 ޕޮއިންޓަށް ލީޑު، 13 ޕޮއިންޓަށް ލީޑު ފުޅާވެގެން ގޮސްފަ. ހަމަ ޔަގީނުން ވެސް މިކަން ވެގެން ދާނީ ވަރަށް އުނދަގޫ ކަމަކަށް. ޕޮލިހަށް ތަހައްމަލް ކުރަން އުނދަގޫ މައްސަލައަކަށް މި މައްސަލަ ވެގެން ދާނެ. ޕޮލިހުގެ ކުޅުންތެރިންނަށް ބަލާއިރު، ބެންޗުން ގެނެވޭނެ މާބޮޑު ބަދަލުތަކެއް ނެތް. މިހާރު ކޯޓުމަތީގަ އަރާ ތިބި ކުޅުންތެރިންގެ ހަގީގަތުގަ އެ ކުޅުންތެރިންގެ ފެންވަރު ބާއޭ މީ ހިތަށް އަރާ ފެންވަރުގަ އެ ކުޅުންތެރިން ކުޅެމުން މިދަނީ. ޝިއުރާ، ޒަހުދާ، ނާޒިމާ، ޝަމާމާ މީ ހަމަ ރާއްޖޭގެ ބާސްކެޓަށް ބަލާއިރު، މިހާރު ގައުމީ ޓީމެއް ނެތްކަމުގަ ވީނަމަވެސް ހަމަ އެންމެ ފުރަތަމަ ޖާގަ ހޯދާނެ ކުޅުންތެރިން ތެރޭ ހިމެނޭނެ ކުޅުންތެރިން. އެހެންނަމަވެސް މިރޭ އެ ކުޅުންތެރިން ޕާފޯމެއް ކުރަމުން ދަނީ އެ ކުޅުންތެރިންގެ ފެންވަރުގެ ދެބައިކުޅަ އެއްބައެއް ވެސް އަޅުގަނޑު ދަންނަވާ ހިތެއް ނުވޭ. އާދެ، މިރޭ ޕޮލިސް ކްލަބްގެ ކުޅުން ވަރަށް ބޮޑަށް ދަށްކޮށް މި ފެންނަނީ. އެއާ ހިލާފަށް އާރްއެލްސީ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން ފެންނަނީ. މި ފެންނަނީ ހަމަ ޕޮލިސް ކްލަބުން ސްކޯ ކުރާ ބާސްކެޓެއް ވެއްޖެއްޔާ މި ސްކޯ ކުރަނީ ހަމަ ކާރިގަ ޑިފެންސިވް ޕްލޭޔަރެއް އޮއްވަ ހަމަ އޭނަގެ ބޯމަތިން އެއްލާގެން އެކަހަލަ ގޮތަކަށް. ނަމަވެސް ފްރީ ޝޮޓެއް ކްރިއޭޓް ކޮށްގެން ވައްޓަން ވެއްޓޭ ތަނެއް ނުފެނޭ އެއްގޮތަކަށް ވެސް ޕޮލިސް ކްލަބަކަށް މިރެއަކު ހަމަ ގައިމުވެސް. ވަރަށް ރީތި ޑްރައިވެއް ދެންމެ ރިޝްމާ ބޯޅަ ދަރުން ވަރަށް ރީތިކޮށް ޑްރައިވް ކޮށްފަ. މިހާރު މި ގޭމު ހަމަ ވަރަށް ފަސޭހައިން ނިންމާލެވިދާނެ. ބޯޅަ ހިފަހައްޓައިގެން އާރްއެލްސީ ކުޅުނަސް މި ގޭމު ހަމަ ގާތްގަނޑަކަށް ނިމުނިޔަސް ބުނެވިދާނެ. 43-30، އަނެއްކާވެސް ހަމަ 13 ޕޮއިންޓުގެ ލީޑަކަށް މިއޮތީ އާރްއެލްސީ ދަތުރުކޮށްފަ. ނަޝްފާގެ ފަސްވަނަ ފައުލް ދެންމެ ހަމަ އެރިގޮތަށް އަރާ ފަސްވަނަ ފައުލް އެކުރީ ކޮށްގެން ފައިބަނީއޭ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ތިންވަނަ ކުއާޓާ ނިމެމުން ދިޔައިރު ކުޅުނު ކުޅުމަށް ބަލާއިރު ނަޝްފާ ނެތް ތަންކޮޅު މާ ބޮޑަކަށް ދައްކާނެ ހެނެއް. ހަމަ ތިންވަނަ ކުއާޓާގެ ހަމަ ބޮޑު ބައެއް ނަޝްފާ ނެތި ކުޅުނީ. އެހެންނަމަވެސް ހަމަ ވަރަށް ރަނގަޅަށް އާރްއެލްސީން ކުޅުނު. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. މިހާރު މީގަ އަންނާނީ މި ސައިކޮލޮޖިކަލް އެފެކްޓެއް ކަންނޭނގެ. މިސާލަކަށް ނަޝްފާ އެއްގޮތަކަށް ނެތުމާ ދެން އޭނަ އޭގެ ބެންޗުގަ އިނުމާ ތަފާތު. މިހާރު އެއްގޮތަކަށް ނެތީ އޭނަ. ދެން އޭނަކަށް އޭނަ އަރާނެ ފުރުސަތު. ދެންމެ ޝަމާމާގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ތްރީ ޕޮއިންޓް ޖަހާފަ ޝަމާމާ ކޮރު ޖަހަމުން ޖަހަމުން އެދިޔައީ. ހަމަ ވަރަށް ބޮޑު އިންޖަރީއެއް ހުރެގެން ޝަމާ ކުޅެމުން މިގެންދަނީ. އެ ހަމަ ޔަގީނުން ވެސް ޝަމާމާގެ ފެންވަރުގަ ނުކުޅެވުމަށް ދިމާވާނެ ވަރަށް ބޮޑު ސަބަބެއް. އެހެންނޫންތޯ؟ ރަނގަޅު. މިހާރު ވަރަށް މި ހަމަ ގާތްގަނޑަކަށް މިހިރީ 30%. މިހާރު އަނެއްކާސް ޗޭންޖް ކުރީ. ދެން މި ޝަމާމާގެ ކުޅުމަށް ބަލާއިރު އޭނައަކީ ބޭރުން ފާސްޓުކޮށް ކުޅޭ ތްރީ ޕޮއިންޓް ޖަހާ ހަދާ ކުޅުންތެރިއެއް ވީމަ އޭގެ ސްޕީޑަށް ބަދަލެއް އައިއްސިއްޔާ އޭގެ ޑިސްއެޑްވާންޓޭޖް ދައްކާނެ. މިހާރު މި އަންހެން މެޗަކަށް ބަލާއިރު ގާތްގަނޑަކަށް މި އަޅުގަނޑަށް ވެސް ފެނުނު ހަމަ އެންމެ ގިނަ ތްރީ ޕޮއިންޓް ޖަހާ މެޗު ކަންނޭނގެ މި ހަމަ. ގާތްގަނޑަކަށް ހަތް ތްރީ ޕޮއިންޓް ވަރު ޖަހާފަ އެއްނުތޯ؟ ރަނގަޅު. މުޅި ޖުމްލައަކަށް އަހަރު މުޅި. ކައްލޫނާގެ ދެވަނަ ތްރީ ޕޮއިންޓް. ރަނގަޅު. އެހެންވީމަ ހަމަ ފުދޭވަރަކަށް އެ ގޭމް މިއޮތީ ހަމަ ގާތްގަނޑަކަށް މިހާރު މި ޑިސައިޑް ވީ ވެސް ގެންނެވިދާނެ. ބާސްކެޓް އަނެއްކާވެސް. ރަނގަޅު. ގާތްގަނޑަކަށް މިހާރު މި އަރަނީ ހަމަ ސްކޯ ގާތްގަނޑަކަށް 20 ޕޮއިންޓަށް އަރައިފިއްޔަކާ ދެނެއް މި ކުއާޓާގަ ހަމަ އެއްގޮތަކަސް ނުގެނެވޭނެ. އެކަމަކު މިހާރުސް މިއޮތީ ހަމަ ގާތްގަނޑަކަށް ނުގެނެވޭނެ ބުނާ ހިސާބެއްގަ، މި އާރްއެލްސީގެ ޑިފެންސާ މި ޕޮލިސްގެ އޮފެންސާ ބަލާއިރުގަ ހަމަ އެއްގޮތަކަސް ނެތް އެޑްވާންޓޭޖެއް މިއަދު ހަމަ އެއްގޮތަކަސް ނެތް. ޝިއުރާ ވައްޓާލަން އޮންނަ ބޯޅަ މިއޮތީ ހުރަސްއަޅާފަ. ނަމަވެސް ސްކޯ މިއޮތީ ވަރަށް ތަފާތުކޮށް، 48 ޕޮއިންޓް، 33 ޕޮއިންޓް. އަދި ޕޮލިސް ޓީމު މިނެގީ ޓައިމް އައުޓެއް. ޕޮލިހުގެ ދެވަނަ ޓައިމްއައުޓް. އަދި އާރްއައިސީ މި ކުއާޓާއެކު މި ހާފަކު ޓައިމްއައުޓެއް ނުނަގާ. ޝިއުރާގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި. އަދި ވަރަށް ބޮޑަށް ވަރުބަލިކޮށް ފެންނަނީ ޝިއުރާ ވެސް. މާ ރަނގަޅު ކުޅުމެއް ދެއްކޭ ގޮތެއް ނުވި. ރިންގް ޖެހިފަ ބޭރަށް އެދި ނާޒިމާ ވައްޓާލީ ލިބުނު ފުރުސަތު ބޭނުންކޮށްގެން. އެހެންނަމަވެސް އަދި މީކީ ހިތްހަމަޖެހޭ ވަރުގެ ސްކޯއެއް ނޫން. 35-48. އަދި ކިރިޔާ 13 ޕޮއިންޓުން ސްކޯއެއް ކައިރިވީ. އެހެންކަމުން ޔަގީނުން ވެސް މި ވަރުގެ ނަތީޖާއެއް ގޮވައިގެން ކުޅުމަކީ ޕޮލިހަށް މި މުބާރާތުގަ އަދި އަނެއް ތަޖުރިބާ ކުރަން ޖެހިފައިވާ ކަމެއް ވެސް ނޫން. މި މުބާރާތުގަ ޕޮލިސް ކުޅެމުން ދިޔައީ ހަމަ ހަމަޖެހިގެން ލީޑު ގޮވައިގެން ހުރިހާ މެޗެއްގަ ވެސް. ޝަމާޔާ ތަންކޮޅެއް ބޮޑަށް އެތެރެއަށް ވަދެވިފަ ހުރީ. އެހެންނޫންނަމަ ދެންމެ ވަރަށް ހުސްކޮށް ވައްޓާލެވޭނެ ބާސްކެޓް އެހެންނޫންތަ ނަޒީ؟ އާދެ، ދެންމެ ޝަމާ އަޅުގަނޑު ލިބިފަ ހުރި އިންޖަރީގެ ސަބަބުން އެހާ ބޮޑަށް ކޮންސެންޓްރޭޓެއް ނުކުރެވޭ ކަންނޭނގެ. ދެންމެ ފުދޭ ރަނގަޅު ޕޮޒިޝަނެއްގަ އޮތީ އަމިއްލައަށް ހަމަ ވަންނަމުން ވަންނަމުން މާ އެތެރެއަށް ވަދެވުނީ. ޕާސް ފުދޭވަރަކަށް ރީތިކޮށް އައީ. އެހެންމަ މި ޝަމާ އިންޖަރީވި އެހިސާބުން ހަމަ ގޭމް ފުދޭވަރަކަށް ބޮޑަށް ޑިސައިޑް ވެފަ މީދީ އާރްއައިސީ ކޮޅަށް. އެއީ ރަނގަޅު އެޓޭކެއް ހަމަ އެއްގޮތަކަށް ޕޮލިހަށް ނުހެދިގެން އުޅޭތަން މި ފެންނަނީ. ވަރަށް ބޮޑު އަދުވާ ވެއްޓިފަ. ގުޑް ޑިފެންސް. ދެންމެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. ނާޒިމާގެ ފައުލްއެއް. ރިޝްމާ ވަރަށް ރީތިކޮށް ބޯޅަ ޑިފެންސް ކޮށް އަތުލައިގެން ދަނިކޮށް ނާޒިމާ މި ފައުލް ކުރީ. ނާޒިމާގެ ތިންވަނަ ފައުލް އެހެންނު؟ ދެންމެ ފަދުވާޔާ ޝިއުރާ ދެމީހުން ދެންމެ ދުވަނިކޮށް ވެއްޓުނީ. އެތަނުން އެއީ ފައުލެއް ނޫން އަސްލު. ދެ ކުޅުންތެރިން ވެސް ދިޔައީ ބޯޅަޔަށް. އެއްވެސް ކުޅުންތެރި އަތުގަ ބޯޅައެއް ނެތް. ދެ ކުޅުންތެރިން ގޮސް ދުވުމުގެ ތެރޭގަ ޖެހިފަ ވެއްޓުނީ. މި މިހާރު ތި ފެނިވަޑައިގަންނަނީ އޭގެ ރިޕްލޭ އަސްލު. އެ ހަމަ ކޮންޓްރޯލް ނައްޓައިގެން ގޮސް ޖެހިފަ އިންނަނީ. ފަދުވާ ތަންކޮޅެއް އަނިޔާ ވާނެ ނޫންތޯ؟ އާދެ، އަނިޔާ ވާނެ. ދެން އޭގަ ރެފްރީގެ ޑިސިޝަން އިންނާނީ ސީދާ ކުޅުމާ އެ ކޮންޓެކްޓް، މި ކުޅުމުގެ ތެރެއިން އެ ކޮންޓެކްޓް ނުވަންނަންޏާމު އޭތި ފައުލަށް ނުފުމެ ދޫކޮށްލުމުގެ އިހުތިޔާރު ރެފްރީއަށް ލިބިގެން ވާނެ. އެހެންވެ ކަންނޭނގެ ރެފްރީ ދެންމެ އޭތި ދޫކޮށްލީ. ޕްލޭ އޮންއަކަށް އެހެންނޫންތޯ؟ އާދެ، ޕްލޭ އޮންއަކަށް އޭތި ދޫކޮށްލީ. އަނެއްކާ ޝަމާ ބަދަލުކުރީ. ޝަމާގެ ބަދަލުގަ އެހެން ކުޅުންތެރި، ޖާޒީ ނަމްބަރު 13، މަސޫދާ ކުޅެން އެރުވީ ޕޮލިސް ޓީމުން. މިހާރު މި ފެންނަނީ އެންމެ ކުރިން ވެސް މި އަޅުގަނޑުމެން މި ފެނުނުއިރު ފާހަގަކޮށްލި ތަންކޮޅެއް ގާތްގަނޑަކަށް މި ފެންނަނީ. މި ބެންޗުގަ ތިބޭ ކުޅުންތެރިންނަކީ އަސްލު ޓީމަށް ހަމަ އެ ކުޅޭ ފެންވަރުގެ އެހެންނޫނިއްޔާ، މާނަ އެކްސްޕީރިއެންސްތަކެއް ނެތް ކުޅުންތެރިން ކަމަށް ވެއްޖިއްޔާ ކޮންމެސް ވަރެއްގެ ހީނަރުކަމެއް ޓީމަށް އަންނާނެ ބަދަލެއް ކުރާ ވަގުތުގަ. އެހެންވީމަ މި އެގޮތުން ޕޮލިހުގެ އަދި އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔަކު މި ފައިބަން ޖެހުނީ އިންޖަރީގެ ސަބަބުން. އޭގެ ސަބަބުން ޓީމަށް ކޮންމެސް ވަރެއްގެ ގެއްލުމެއް ވެދައްކާ. އެހެންނަމަވެސް އާރްއެލްސީގެ ހަމަ މުހިއްމު ކުޅުންތެރިއެއް ފައިބާފަ އެރި ކުޅުންތެރިޔަކީ އެކްސްޕީރިއެންސް ކުޅުންތެރިޔަކަށް ވާތީ ގޭމުގަ އެބަ އޭނާ އުޅޭ ވަރަށް ރަނގަޅަށް. އެހެންވީމަ އެކަހަލަ ތަފާތުތަކެއް ފެންނާނެ މި ބާސްކެޓް ކަހަލަ އެއްޗެއްގަ އެ ތަފާތު ކުޅުންތެރިންތަކެއް ތަފާތުކޮށް ކުޅެން ޖެހޭ. މިހާރު ދެން ގާތްގަނޑަކަށް މިދެން ގޭމު ހަމަ ގާތްގަނޑަކަށް ނިމުނީ. އެގޮތަށް އެހެން އަޅުގަނޑު ދަންނަވާނެ ގާތްގަނޑަކަށް ދެނެއް މި ސްކޯއަކަށް ކައިރި ނުކުރޭ 3 މިނެޓް ތެރެއަކު. ބާސްކެޓް ކޯޗެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިދެން ގޭމު ޑިސައިޑް ކުރާނަން މި ހިސާބުން. ޕޮލިހުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި ޕޮލިހުގެ ފަހު ޓައިމްއައުޓް. އަދި މި ހާފުގަ ދެން ޕޮލިހަކަށް އިތުރު ޓައިމްއައުޓެއް ނުނެގޭނެ. އިތުރު ވަގުތު ކުޅެން ޖެހުނު ކަމުގަ ވީނަމަވެސް، ތިންވަނަ ޓައިމްއައުޓް މިނެގީ. އަދި ފުރަތަމަ ދެ ކުއާޓާގަ މި ލިބެނީ ދެ ޓައިމްއައުޓް. ފަހު ދެ ކުއާޓާގަ އަދި އިތުރު ވަގުތު ވެސް ލައިގެން ތިން ޓައިމްއައުޓް އެބަ ލިބޭ. އަދި ފަހު ޓައިމްއައުޓްގެ ބޭނުން ޕޮލިހުން މިކުރީ. އަދި އާރްއެލްސީން އެއްވެސް ޓައިމްއައުޓެއް މި ހާފަކު ނުނަގާ. އެހެންކަމުން އަދި ޕޮލިހަށް ދެން އިތުރަކަށް މެދުކަނޑާލެވޭނެ ފުރުސަތެއް ނޯންނާނެ. އަދި ކުޅުންތެރިޔަކު ބަދަލުކުރުން ފިޔަވާ އެއީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އާދެ، ހަމަ ކޮންމެ ރީބައުންޑަކަށް އެބަ ފައިޓް ކުރޭ އާރްއެލްސީ ދެ ކުޅުންތެރިން. ނަމަވެސް ޕޮލިހުން ފައިޓް ކުރަން މި ހުންނަ ޝިއުރާ އެކަނި. އޭގެ ސަބަބުން މި ލިބެނީ ހަމަ ޖަމްބޯލަށް މި ދަނީ ގިނަ ރީބައުންޑްތައް ނޫނިއްޔާމު އާރްއެލްސީ ކޮޅަށް ގިނަ ރީބައުންޑްތައް ބުރަވެގެން މި ދަނީ. 51-37. އާރްއެލްސީ މިއޮތީ ކުރީގަ. މާ ބޮޑަށްވެސް ބޮޑު ލީޑެއް މީ. ފުރަތަމަ މި ދެ ޓީމް ލީގު ބުރުގަ ކުޅުނު މެޗުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން. ހަމަ ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ތަފާތުން ޕޮލިސް ކްލަބް ކާމިޔާބު ހޯދާފަވަނީ މާބޮޑު އުނދަގޫ ކަމެއް ނެތި. 35 ޕޮއިންޓް، 53 ޕޮއިންޓުން. އެހެންނަމަވެސް މި މެޗުގެ އޮއިވަރު މުޅިން ތަފާތު. އަދި ޝަނޫން ފަހަރެއްގަ ވެދާނެ އިނގޭތޯ ކުރީ މެޗުގެ އެހާ ފަސޭހަކަމާއެކު މޮޅުވީމަ، ވަރަށް ފަސޭހައިން ކުޅެލައި މޮޅުވާން ކޮންމެ ގޮތެއްވިޔަސް ޕޮލިސް ޓީމް އަންނާނީ. އާތަނާ އެމީހުން ހީވެސް ނުކުރާ ވަރުގެ ވަރުގަދަ ޑިފެންސެއް އާރްއެލްސީން ކުޅެން ފެށީމަ، އޭގެ ސަބަބުން ކަންނޭނގެ މިއުޅެނީ ކޮންމެސް ވަރަކަށް ޝޮކު ޖެހިގެން ނޫނިއްޔާމު ހަމަ ނުޖެހިވިގެން އުޅެނިކޮށް އާރްއެލްސީ މިއޮތީ ސްކޯގެ ބޮޑު ސިންގާ ތަފާތެއް ކޮށްލާފަ ހަމަ. ތްރީ ޕޮއިންޓަކަށް ރިޝްމާ އެޓެމްޕްޓް ކުރީ، އެހެންނަމަވެސް މުބާރާތް ރިންގަށް ޖެހިފަ އައީ. ދެން ރިޝްމާ ވަނީ މެޗުގަ ތިން ތްރީ ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. ދެ ތްރީ ޕޮއިންޓް. އާދެ، ދެންމެ ވަރަށް ކެއާލެސް ޕާހެކޭ އަޅުގަނޑު ބުނާނެ ދެންމެ އެއީ ފަދުވާގެ. ނަމަވެސް މިގަޑީގަ އަދި ޕާހެއް މިސްވުން އެއީކީ މައްސަލައެއް ނޫން އާރްއެލްސީއަކަށް ރޭ. ސްކޯ ބޯޑަށް ބަލާލާއިރު ބޮޑު ސިންގާ ލީޑެއް އެބައޮތް. ގަޑި ވަގުތަށް ބަލާލާއިރު 2 މިނެޓު 40 ސެކުންތު ކުޅެން މީނީ. އެހެންވީމަ މިގަޑީގަ އަދި ޓާންއޯވަރއެއް އާރްއެލްސީން އެދިކަމުގަ ވެސް އެއީ މާބޮޑު މައްސަލައެއް ނޫން ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެމީހުންނަށް ގޯސް ކޮންމެސް ވަރަކަށް ހަދާލެވޭ ވަރުގެ ލީޑެއް އެބައިންނުތޯ؟ އާދެ. އަދި މިއޮތް ގޮތަށް ބަލާއިރު ހަމަ ކައިރި ކޮށްލެވޭނެ ކަމުގެ އެއްވެސް ނިޝާނެއް ނުފެނޭ. މިހާރުވެސް ހަމަ އާރްއެލްސީން ހަމަ ރަނގަޅަށް ކުޅެމުންދާ މަންޒަރު މި ފެންނަނީ. އެހެންކަމުން ސްކޯ ކައިރިވުމަށްވުރެ އަދިވެސް ދުރުވުން ކައިރި އެހެންނޫންތޯ؟ އާދެ. ނާޒިމާ ބާސްކެޓެއް ވައްޓާލައިފި. އެހެންނަމަވެސް މި ވަގުތަކީ ހަމައެކަނި ބާސްކެޓެއް ވައްޓާލައިގެން ފަރުޖެއްސޭނެ ވަގުތެއް ނޫން. އެވަރުގެ ވަރުގަދަ ޑިފެންސެސް ފެންނަން އެބަޖެހޭ. އެހެންނަމަވެސް އާދެ. ނުފެނޭ ޕޮލިހުގެ ފަރާތުން އެވަރުގެ ޑިފެންސް އެހެންނޫންތޯ؟ އާދެ، ނުފެނޭ އިނގޭތޯ ހަމަ އެ ފަދުވާ އެކަނި މާއެކަނި ޑްރިބަލް ކޮށްފަ ހަމަ ދަނީ ދާގޮތަށް ގޮސް ކޮންމެސް މީހަކަށް ޕާހެއް މި ކޮށްލަނީ. ކޮށްލާފަ އޭތި ސްކޯ ކޮށްލަނީ ނޫނިއްޔާމު އަދި މިސްވާ ބޯޅަ އައިސް ޕޮލިހަށް ސްކޯ ވެސް ގިނަ ފަހަރަކު ނުކުރެވޭ. މިހެން ވުމުގެ ސަބަބުން އަސްލު ޕޮލިހުގެ ޑިފެންސް ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާ މި ކުއާޓާ ފެށުނުއްސުރެ ޒަހުދާގެ ޑިފެންސް ވަރަށް ވީކޭ އަޅުގަނޑު ބުނާނީ. އަސްލު ޒަހުދާ މި ޖައްސަނީ ތަންކޮޅެއް ކުރިން. ފްރަންޓް ކޯޓާ ހިސާބުން ޕްރެޝަރ ކޮށްފަ ދެން ފަހަތަކަށް ނުފައިބާ ފާސްޓް ބްރޭކަށް ދުވަން މިއޮންނަނީ ރެޑީ ވެފަ. ނަމަވެސް އެ ރީބައުންޑް ނުލިބޭ ކަމުގަ ވެއްޖިއްޔާމު އެ ފާސްޓް ބްރޭކަކީ ހެދޭނެ އެއްޗެއް ނޫން. ޓައިމް އައުޓް. އާރްއެލްސީން މި ކުއާޓާގަ ފުރަތަމަ ޓައިމް އައުޓް މިނެގީ. މިހާރުގެ ސްކޯއަށް ބަލާފަ، ވަގުތަށް ބަލާއިރުގަ، ހީވަނީ ދެން ހަމަ ޕޮލިސް ދާންޖެހެނީ ތްރީ ޕޮއިންޓަށްހެން. އެހެން ނޫނީއަކާ ހިއެއްނުވޭ ހަމަ ކައިރިވެސް ކުރެވޭނެހެނެއް. އެއީ މީގަ މި ތްރީ ޕޮއިންޓް ގޭމަކުން ނޫނީ ދެން ކައިރި ނުކުރެވޭނެ ބާސްކެޓެއް. އެއީ ކައިރިއަކުން މި ސްކޯއެއް ނުކުރެވޭނެ. އެއަށްވުރެ އާރްއެލްސީ ޑިފެންސް މިހެން ވަރުގަދަވާނެ. އެހެންވީމަ ބޭރުން ހަމަ ތްރީ ޕޮއިންޓް ޖަހާގެން ނޫނީ ނޯންނާނެ އެއްވެސް އެޑްވާންޓޭޖެއް. ޕޮލިސް ޓީމު ބަލާއިރު، ޕޮލިސް ޓީމުގަ ހަމަ ތްރީ ޕޮއިންޓް ވައްކަން މިހާރު ހަމަ ގާތްގަނޑަކަށް މިހިރީ އެންމެ ކުޅުންތެރިއެއް، ހަމަ އެންމެ ކުޅުންތެރިއެއް. އެއީ ސަމާ އެކަނި އެހެންނޫންތޯ؟ ރަނގަޅު، ރަނގަޅު. 10 ނަންބަރު ޒަހުދާ ވެސް ހަމަ ޝޫޓް ކުރާތަން ފެންނަނީ އެއްގޮތަކަށް ބާސްކެޓަށް ނުވެއްޓޭ. އަދި ރިޝްމާ ބޯޅަ ހޯދާފި. ވަން އަގެންސްޓް ވަން ހަމަ ހިރީ. ދެވަނަ ފަހަރު މަސައްކަތް ވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. މިހާރު މި ދަނީ ހަމަ ގޭމުގެ އެންމެ ނުރައްކާ ހިސާބު، ނުރައްކާ ހިސާބަކީ ވަގުތު ކުޑަތަންވުން، ވަގުތު ކުޑަތަން ވެއްޖެކާ މި ސްކޯއެއް ކުރެވޭކަށް ފުރުސަތެއް ނީންނާނެ. ބާސްކެޓުގަ ހަމަ އަނެއް ޓީމަށް ލިބޭނެ ބާސްކެޓު ވެއްޓުމަށް ފަހުގަ. އެހެން އެމީހުން ބޯޅަ ހިފެހެއްޓޭނެ 26 ސެކުންޑު ވަންދެކަށް. އެހެންވެއްޖެއްޔާ ވަގުތު މީގަ ހަމަ ވަރަށް މުހިއްމު މިހާރު ހަމަ. އެހެން ވަގުތު މިހާރު މިދަނީ ހަމަ ކެނޑެމުން. އެ ސްކޯ ހަމަ ލެވެލް ވީ ވަރަކަށް ވަގުތު ދިޔަ ވަރަކަށް ދެން ނީންނާނެ އިތުރަށް ކުރާނެ ކަމެއް. އަލީ 21 ޕޮއިންޓުން ސްކޯ، 11 ޕޮއިންޓުން ސްކޯ މިއޮތީ އަދި ފުޅާވެފަ އެހެންނޫންތޯ؟ ރަނގަޅު. ދެން މީގަ ހަމަ ގާތްގަނޑަކަށް ހަމަ މިއޮތީ ދެން ނޯންނާނެ އިތުރު ޕޮލިސް ވަކި އިތުރަށް އަލަށް ހަދާނެ އެއްވެސް ގޮތެއް ނެތް. ދެން މިކަހަލަ ކަމެއް ކަންނޭ ކުރެވޭނެ. ދި އެތެރެ ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިން ޖަހާގެން ވެސް ކަމެއް ވޭތޯ ބަލަން ޖެހޭނެ. މިހާރު ދެން ގާތްގަނޑަކަށް މިއޮތީ ހަމަ މި އާރްއެލްސީއަށް ތަށި ލިބިފައޭ އަޅުގަނޑު ދަންނަވާނީ. އެކަހަލަ ސިޓުއޭޝަންއެއްގަ މިހާރު ދެނެއް ނެތް އިތުރަކަށް ޕޮލިހުން މޮޅުވާން ކުރެވޭނެ އެއްވެސް ކަމެއް ވަގުތު ނެތީމަ. މިހާރު 55 ސިކުންތު އޭގެ ތެރެއިން 26 ސިކުންތު ބޯޅަ އާރްއެލްސީއަށް ގެންގުޅެވޭނެ އެމީހުންނަށް ޗާންސް އިންނާނެ ގެންގުޅެން. ގާތްގަނޑަކަށް ދެ ޕޮޓު ވައްޓާލެވޭހާ ވަގުތު އެހެންނޫންތޯ؟ ދެ ޕޮޓު ވެއްޓޭ ކަހަލަ ވަގުތެއް ނެތް. އެއީ އެއް ޕޮޓު ވައްޓާފަ ބޯޅަ ލިބޭ އަނެއް ޓީމަށް ކަމަށް ވާތީ. ފުލް ކޯޓް ޕްރެސްއެއް ޖައްސާގެން ދެ ޕޮޓު ވެއްޓޭނެ ދެއްތޯ؟ ރަނގަޅު. އެކަހަލަ ގޮތަކަށް ލިބޭނީ. އޭގެ ޑިސްއެޑްވާންޓޭޖެސް އިންނާނެ އަނެއް ޓީމުން ހަމަ ޓާންއޯވަރސް މިހާރު ހަމަ މާ ގިނައީ. މި އެއްގޮތަކަށް މީތި މީގަ އެޑްވާންޓޭޖެއް ނެތް ހަމަ އެއްގޮތަކަށް ވެސް. މިހާރު މިއޮތީ ސްކޯ އެއަށްވުރެން މާ މަތީ މިއޮތީ 11 ޕޮއިންޓަށް ސްކޯ އަރާ ހަމަ މިއޮތީ. އާރްއެލްސީ ފައުލު ވެގެން ހިފެހެއްޓިޔަސް ވަކި ކުރާނެ އަނެއް މާ ބޮޑު ކަމެއް ނީންނާނެ. ދެން މިހާރު މީގަ މި ޕޮލިހުން މި ހަދަނީ ދެން ބާސްކެޓުގެ ހެދޭނެ އެންމެ ފަހުގެ ގޮތް އެއީ ފައުލެއް ވެގެން ބޯޅަ ފްރީ ތްރޯއަކާ ހިސާބަށް ގޮސްގެން ބޯޅަ ހޯދުން. ފްރީ ތްރޯ އެއްލައިގެން ބޯޅަ ހޯދުން. އެކަމު އެވެސް އެޑްވާންޓޭޖެއް ނެތް. އެހާ ގިނަ ފައުލު ވެފަ ކާނެ. ޓީމް ފައުލު ވީމަ އޭގެ އެޑްވާންޓޭޖް ލިބޭނީ. އެހެންވީމަ މިކަހަލަ ވާހަކައެއް ބުނަން ޕޮލިސް ކޯޗު ޓައިމްއައުޓެއް ނަގާފަ، ޓައިމްއައުޓެއް ހުސްވެފަ އިނީ. ތިން ޓައިމްއައުޓް ނެގޭނީ ފަހު ދެ ކުއާޓާގަ. ތިން ޓައިމްއައުޓް ހަމަވެފަ އިނީ. އާރްއެލްސީ ކޯޗަށް ޓައިމްއައުޓް އެބައިން، ސްކޯ އެބައިން، ވަގުތު މެދު ކުޑަތަންވެފަ އިނީމަ ދެން ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ނިމިފަ ދެން. 20 ސެކުންތު މިހާރު ބާކީ މިއޮތީ. ރަނގަޅު. މީގަ ދެން ހަމަ އެންމެ ބާސްކެޓެއްގެ ވަގުތު އެހެންނޫންތޯ ދެން މިހާރު؟ ރަނގަޅު. ދެން ނެތް އަނެއްހެން ބާސްކެޓެއް ކުރާނެ ވަގުތެއް ވެސް. މިފަހަރު ފްރީ ތްރޯ އެއްލުމަށްފަހުގަ ވެއްޓިއްޖިއްޔާ އޭގެ އެޑްވާންޓޭޖް ބޮޑީ މި އާރްއެލްސީއަށް ބޯޅަ ހިފަހައްޓަން ލިބޭނެ. ނުވެއްޓިއްޖިއްޔާ ދެން ޕްރެސްއެއް ކުރެވިދާނެ. އެކަމް 16 ސެކަންޑް ތެރޭގަ މޮޅެއް ނުވެވޭނެ ހަމަ ގާތްގަނޑަކަށް. އާމިނާއަކަށް ފައުލެއް ކުރެވޭ ގޮތެއް ނުވި. ފުރަތަމަ ފްރީ ތްރޯއެއް. މިހާރު އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އާރްއެލްސީގެ ސަޕޯޓަރުން މި ޗެމްޕިއަންކަން ފާހަގަކުރަން ފަށާފައި މަތީގަ. ފަންތަކާ އެއްޗެހި ތިރިއަށް ވައްޓަން ފަށަން. ދެން މިހާރު މަތީ ހަމަ ޑިސައިޑް ވެފަ ގޭމް. ދެން ހަމަ މިތަނު އެއްވެސް ކަމެއް 14 ސެކުންތު ބާކީ. އަދިވެސް އާރްއެލްސީން ޕޮޓެއް ކާމިޔާބު ކުރުން ހަމަ ކައިރި. އަޒްމާ. އަދި މިމެޗު ނިމެނީ އެންމެ ފަހު ވަގުތުކޮޅު ވެސް ވައްޓާލެވޭ ގޮތެއް ނުވި. ޒަހުދާ ކާމިޔާބު. ކުޅުން ނިމިގެން އެދިޔައީ 55 ޕޮއިންޓް 44 ޕޮއިންޓުން އާރްއެލްސީ މޮޅުވެގެން މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދައިގެން. ހަމަ ޔަގީނުން ވެސް ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް އާރްއެލްސީ މި ހޯދީ. އާރްއެލްސީ މުބާރާތަކާ ކުރިމަތިލީ ދެވަނަ ފަހަރު، މި ދެވަނަ ފަހަރު ވެސް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. ގިނަ ބަޔަކު ހީކުރި ގޮތާ ހިލާފަށް ހަމަ ހަގީގަތުގަ ވެސް ބާސްކެޓަށް ސަޕޯޓް ކުރާ ގިނަ ބަޔަކު ގަބޫލުކޮށްގެން ތިބީ ހަމަ މި މެޗު ޕޮލިސް ކާމިޔާބު ކުރާނެ ކަމަށް. ޕޮލިސް މުބާރާތުގަ ދައްކާފަ ކުޅުމަށް ބަލާއިރު އެކަން ހަމަ ހެކިދޭ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މުޅިން ތަފާތު މަންޒަރެއް. ނަތީޖާއެއް ގޮތުން ހަމަ ބޮޑު ލީޑަކާ އެއްކޮށް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ އާރްއެލްސީ. އަޅުގަނޑުމެންގެ ފަރާތުން އާރްއެލްސީއަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ބައްދަލުކޮށްލަނީ މުބާރާތުގަ ވަރަށް ފުރިހަމަ ނަތީޖާތަކާ އެކު ފައިނަލަށް އައިސް. އެހެންނަމަވެސް، ފައިނަލުގަ ނާކާމިޔާބީއާ ކުރިމަތިވީ ޕޮލިސް ޓީމުގެ ކޯޗް މުހައްމަދު ހާޝިމް. ޑޭވިޑް، ވަރަށް ރަނގަޅު ނަތީޖާތަކާ އެކު ފައިނަލަށް އައީ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ ފެނިގެންދިޔަ ހަމަ ވަރަށް އާދައިގެ ކުޅުމެއް. ކޮބާތޯ މައްސަލައަކީ؟ އަސްލުގަ އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ އަޅުގަނޑުމެން ހުރިހާ މެޗަކުން މޮޅުވުން އެވެސް މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އޭގެ އިތުރުން އަސްލު އަޅުގަނޑުމެންގެ ޝޫޓިން މިރޭ ވަރަށް ދަށް. ހާއްސަކޮށް އައުޓްސައިޑް ޝޫޓިން ހަމަ އެއްވެސް ގޮތަކަށް ނުވެއްޓޭ. އެންމެ ތްރީ ޕޮއިންޓެއް ވެސް. އެހެން އަޅުގަނޑުމެން އާންމުކޮށް މި ހަމަ ވަރަށް ގިނަ ތްރީ ޕޮއިންޓްސް ޖަހައިގެން ކުޅޭ ކުޅުންތެރިން. އެ އަސްލު އެ ޝޮކް އެ އައި، އެ ތަފާތު ފެނުނު. އެއާ ހިލާފަށް މިއަދު އެމީހުންގެ އެތެރެއަށް ކުޅޭ މީހުން ބޭރުން އެއްލިޔަސް ހަމަ ވެއްޓޭ. މިސާލަކަށް ރިޝްމާ އެއްލިޔަސް، ފައްލޫނާ އެއްލިޔަސް، އެމީހުންނަކީ، އެކުދިންނަކީ، ހާއްސަކޮށް ރިޝްމާމެންނަކީ ބޭރުން އެހާ ތްރީ ޕޮއިންޓް ޖަހާ ކުދިންނެއް ނޫން. އެހެން އަންއެކްސްޕެކްޓެޑް ގޮތަކަށް އަހަރުމެންގެ ޑިފެންސް ވެސް ތަންކޮޅެއް ބޮޑަށް އެކަމަށް ނުވިސްނުނީ އަސްލުގަ. ދެން އެކެއްޗަށް ފަހު އަނެކެތި ޖަހަން ވެސް އެކުދިންނަށް ކޮންފިޑެންސް ވެސް ލިބުނީ. އެއީ އަސްލު އެ ވީ ގޮތަކީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ބެންޗެއް ނެތް. އަޅުގަނޑުމެން މި ތިބީ ފަސް ކުޅުންތެރިން. އެއްވެސް ޗޭންޖެއް ނެތި މުޅި މެޗު އެކުދިން އެބަޖެހޭ ކުޅެ. އާނެ ބުނަންޏާ މުޅި ފުލް މެޗު ރެސްޓެއް ނެތި ކުޅެން ޖެހުމަކީ އަސްލުގަ އެމީހުންނަށް ވަރުބަލިކަން އިހުސާސް ވާނެ ކޮންމެ ގޮތެއްވިޔަސް. އެކޮޅުގެ ވަރަށް ރަނގަޅު ބެންޗެއް އެބައޮތް. އެއީ އަސްލުގަ ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ. އޭގެ ތެރެއިން އަދި އެއް ކުޅުންތެރިޔަކު ވަރަށް ގިނަ ވަގުތު ބޭރުގަ އިންނަން ޖެހުނު އަނެއް މި އަނެއް ކުޅުމުގަ ދިމާވި އިންޖަރީއަކާ ގުޅިގެން. އެއީ އަސްލު. ކިހާ ހިސާބަކުންތޯ އަސްލު މެޗު ޓާން ވެގެން މިދިޔައީ؟ އަސްލު އަޅުގަނޑު ދަންނަވާނެ މެޗު އެއްކޮށް ޓާން ވެގެން މިދިޔައީ ތިންވަނަ ކުއާޓާގަ އެ އިންޖަރީއާ ހެދީ އަސްލުގަ. އެ އިންޖަރީގެ ސަބަބުން އަޅުގަނޑުމެން ޑިފެންސް އަނެއް އަނބުރާލަން މަޖުބޫރުވި. އެ ވަގުތުގަ ހަމަ އަނެއް ވަރަށް ފުލުފުލުން ތްރީ ޕޮއިންޓްސް ވެސް ޖަހާފި. އަނެއް އަންއެކްސްޕެކްޓެޑް ޕްލޭޔަރސްއުން ވާހަކައަކީ ހީނުކުރާ ކަހަލަ ގޮތަކަށް އަނެއް ތްރީ ޕޮއިންޓް ޖެހީމައިސް އެއްކޮށް އެހާ ބޮޑު ލީޑެއް މިކަހަލަ މެޗެއްގަ ހާއްސަކޮށް 15 ޕޮއިންޓުގެ ލީޑެއް ދިޔަ، އެހެންނަމަވެސް އެއަށް ކައިރިކޮށްލާ 9 ޕޮއިންޓަށް ކައިރިކޮށްފަވެސް ހަމަ އެ ތަފާތުން އެ ދިޔައީ ދެން ގޭމް އަސްލު ވަރުބަލިކަމާ އެއްކޮށް. ޝުކުރިއްޔާ ޑޭވިޑް އިނގޭތޯ. އަދި މިހާރު މި ބައްދަލުކޮށްދެނީ މުބާރާތުގަ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް ހޯދި ކޯޗް ސިޖުނާ ރަޝީދަށް. ސިޖު، ވަރަށް ބޮޑަށް މަރުހަބާ. މުބާރާތުގަ ކުޅުނު މެޗުތަކަށް ބަލާއިރު، ފުރަތަމަ ލީގު ބުރުގަ ކުޅުނު މެޗުގަ ހަމަ ތަފާތު ބޮޑު ނަތީޖާއަކުން ޕޮލިސް އަތުން ބަލިވެފަ އޮތީ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ ވަރަށް ތަފާތު މަންޒަރެއް ފެނިގެން މިދިޔައީ. ކޮބާތޯ ފައިނަލް މެޗުގަ ރަނގަޅުވެގެން ދިޔަ ކަންތަކީ؟ އަސްލު އެންމެ ބޮޑަށް އަނެއް އާރްއެލްސީގެ ސްޓާޓިން ލައިނަޕް ބަދަލުކޮށްލި ފައިނަލް މެޗަށް ހަމަ މުޅިން ވެސް ހަމަ ނާރާ ކުޅުންތެރިއެއް ހަމަ ފައިނަލް މެޗުގަ ލައިގެން އެ ބޮޑަށް އޭނަ ބޭންދީ ހަމަ ފައިނަލް މެޗުގަ ކުޅުވަން ވެގެން. ދެން ހިޔެއްނުވޭ އެކޮޅުން ވެސް ތައްޔާރުވިހެނެއް އޭނަޔަށް ކުޅޭކަށް. ދެން މި އެ ބުނެވޭނީ ހަމަ ނާކާމިޔާބީއަކީ ކާމިޔާބީގެ ތަޅުދަނޑިއެއް. އެހެންވެ. އިދިކޮޅު ޓީމަށް ބަލާލާއިރު، ރާއްޖޭގަ މިހާރު ބާސްކެޓް ކުޅެމުންދާ އެންމެ މޮޅު ހަތަރު ކުޅުންތެރިން މިތިބީ ހަމަ ޕޮލިސް ޓީމުގަ. މިދިޔަ އަހަރު އެސޯސިއޭޝަން ހޮވި ފަސް ކުޅުންތެރިން ތެރެއިން ހަތަރު ކުޅުންތެރިން މިތިބީ ޕޮލިސް ޓީމުގަ. ދެން އަނެއް ކުޅުންތެރިޔާ މި އިންނަނީ އާރްއެލްސީ ބެންޗުގަ. އަސްލު ކިހާ ވަރެއްގެ ބޮޑަކަށް ތައްޔާރުވީ އިދިކޮޅު ޓީމުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު؟ ވަރަށް ބޮޑަށް ތައްޔާރުވި އަސްލު. އަނެއް ޕްލޭޔަރސްއަށް ބަލާލައިފިޔާމު ހަމަ ދާދި ތަފާތެއް ނެތް. ހަމަ އާރްއެލްސީގެ ޕްލޭޔަރސްއާ ޕޮލިސް ޓީމް ޕްލޭޔަރސް ހަމަ ވަރަށް އެއްވަރު އެއްވަރު ޕްލޭޔަރސްތަކެއް ތިބި. ދެން އެންމެ ބޮޑަށް ބެލީ އެ ޓީމްގެ ޝިއުރާޔާ ނާޒިމާގެ ކުޅުން. އޭތި އެ ހުއްޓާލެވިއްޖެޔާމު ދެން ހަމަ ވިން ވާނެ ކަމަށް އުއްމީދު ކުރަން. ސޯ، ކިހާ ހިސާބަކުން މި މެޗުން އަސްލު މޮޅުވުމުގެ ހިތްހަމަޖެހުން ކިހާ ހިސާބަކުން މި ލިބުނީ؟ ދެން ހަމަ ފެށުނީއްސުރެން ވެސް ހަމަ ހިތްބުނަނީ މިފަހަރު މޮޅު ވެގެންނޭ ފައިބާނީ. ދެން ހަމަ ވައްޓާ ކޮންމެ ބާސްކެޓަކަށްފަހު ބާސްކެޓެއް ހަމަ ހިތްހަމަ ޖެހެމުން ދިޔައީ. ހަމަ މެޗު ނިމުންއިރުއްސުރެ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ޝުކުރިއްޔާ. ބަލާލީ ދެ ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުން އެދެން. 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ޕޮލިސް ކްލަބާ ރެޑްލައިން ކްލަބް ވާދަކޮށް، 44 ޕޮއިންޓް 55 ޕޮއިންޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ރެޑްލައިން ކްލަބް. 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ އަންހެން ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސާ ދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް ކަލެކްޓަރ އޮފް ކަސްޓަމްސް، އަލްފާޟިލް ޢަބްދުއް ރައްޒާޤް އަބޫބަކުރުގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދެން. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، ފާތިމަތު ރިޝްމާ. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، ފާތިމަތު ރިޝްމާ. ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، ފަދުވާ ޒާހިރު. ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 15، ނަޝްފާ އާމިރާ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4، އާމިނަތު ޝިއުރާ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 9، އައިޝަތު ނާޒިމާ. އަންހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ޕޮލިސް ކްލަބް. އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާ ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ރެޑް ލައިން ކްލަބް.